ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން މޯލްޑިވްސް ޝޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ. އަދި ވަކިން ހާއްސަކޮށް މިވަގުތު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އާދެ، އަޅުމެން ތިން ދުވަހުގެ މެދުކެނޑުމަކަށްފަހު ގުޑް މޯނިން ޝޯ މި ފެށީ. އާދެ، ރާއްޖޭގެ ކޮވިޑް ހާލަތު ބޮޑުވަމުން ދިޔުމާ އަދި ހަމަ އެހެންމެ ފަލަސްތީނުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވެމުން ދިޔުމާ އަޅުމެން ދެ ދުވަހަކަށް މެދުކަނޑާލީމުސް. އާދެ، އަޅުމެން ހަމަ ގުޑް މޯނިން ޝޯ ގެނެސްދޭއިރުގަ ރާއްޖޭގެ ކަންކޮޅުތަކުން ކޮވިޑްގެ ހާލަތު ތިޔަބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން ދާނެ. އެގޮތުން މިއަދުވެސް ގާފު އަލިފްގެ ކޮވިޑް ހާލަތު ތިޔަބޭފުޅުންނާ ހަމަ ގެނެސްދޭނަން. ދެން ކުރިންވެސް ކޮންމެސް ވަރަކަށް އެވްރެޖްކޮށް ރާއްޖޭގެ ކޮވިޑް ހާލަތަށް ބަލާލާނަން. އަޅުމެން ހަމަ ބަލާލާ ގޮތުން ނަމަ އިއްޔެ ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީން އާއްމުކުރި ތަފާސް ހިސާބުތަކަށް ބަލާލާނަމަ ރޭގަވެސް 1600 ވުރެ މަތިން އަލަށް ރާއްޖޭން ކޮވިޑް ކޭސް މި ރިޕޯޓް ކުރެވިފަ. މިއާއެކު ރާއްޖޭން މިހާތަނަށް 5 ލައްކައަށް ވުރެ ގިނަ ފަރާތްތަކަށް ކޮންފާމް ކޭސް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ. ހަމަ އެގޮތުން ބަލާކަމުގަ ވާނަމަ 21,000 ކޭސް އެކްޓިވް ކޭސް ގޮތުގަ ގުނަމުންދަނީ. 200 ވުރެ ގިނަ މީހުން މިހާރު ހޮސްޕިޓަލްގަ ފަރުވާ ހޯދަމުން ދާކަމަށް، އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ހާލު ވަރަށް ނުރައްކާތެރި ހާލަތުގަ ތިބި ކަމަށް، ބައެއް ބޭފުޅުން ވެންޓިލޭޓަރުގަވެސް ފަރުވާ ހޯދަމުން ދާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެމުންދަނީ. ވަކިން ހާއްސަކޮށް މި ރާއްޖޭ ކޮވިޑް ފެތުރެމުންދާ ޒާތަށް ބަލާކަމުގަ ވާނަމަ މާލެ ސަރަހައްދުގަ މި އެވްރެޖްކޮށް ގިނައިން ފެންނަމުން ދާތީ މާލޭގަވެސް މިވަނީ ވަރަށް ބޮޑަށް މި ފިޔަވަޅު އަޅާފަ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ ގޮތުން އާއްމު އޮފީސްތައް ވެސް މި ބަންދުކޮށްގެން ހިދުމަތް ދޭ ކަހަލަ ގޮތަކަށް މިއޮތީ މި މަހުގެ 25 ގެ ނިޔަލަށް. ބޭންކްތަކަށް ބަލާލާ ކަމުގަ ވާނަމަ ހަފްތާއަކު ތިން ދުވަހު ހިދުމަތް ދޭ ގޮތަށް މިވަނީ ނިންމާފަ. އާއްމުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ފިޔަވަޅު އަޅަމުން ދާއިރުގަ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް ވެސް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީއާ އަދި ކަމާ ގުޅުން ހުރި އިދާރާތަކުން މިދަނީ ވަރަށް ގިނަ ކަންކަން ކުރަމުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ވެސް. ދެން ވެކްސިން ދިނުމުގެ ކަންތައް އުސޫލެއް ގޮތުން ކުރިއަށް ދާއިރުގަ ސާމްޕަލް ނެގުމުގެ ކަންކަން ވެސް ކުރިއަށް ދަނީ. ދެން މި ދަނޑިވަޅުގަ ހުރިހާ ރައްޔިތުން ވެސް ކަމާ ގުޅުން ހުރި އިދާރާތަކުން އެ ދެއްވާ އިރުޝާދުތަކަށް ބޯލަނބާ ސަމާލުވެ ރައްކާތެރިކަމުގެ ފިޔަވަޅު ހާއްސަ ގޮތެއް ހަމަ ފާހަގަކުރަމުން ދަނީ ހުރިހާ ފަރާތްތަކުން ވެސް ފަރުދީ ޒިންމާ ނަންގަވާ ތިމާ ތިމާގެ އާއިލާއިން އަދި ގާތް ރައްޓެހިން އަދި އެކު ގުޅޭ މީހުންގެ ރައްކާތެރިކަމަށް ހަމަ ފިޔަވަޅު އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ ހަމަ ބުނަމުން މިދަނީ. ހަމަ އަޅުމެން ހަމަ ގުޑް މޯނިން ޓީމްގެ ފަރާތުން ހަމަ އެގޮތަށް ހުރިހާ ރައްޔިތުން އަމަލު ކުރުމަށް ހަމަ އެދޭ ވާހަކަ ދަންނަވާލަން. އަދި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މިއަދު އަޅުމެން ތިޔަބޭފުޅުންނާ ހަމަ ގެނެސްދެނީ ގާފު އަލިފް ވިލިނގިލީގެ ހާލަތު. އަޅުގަނޑާއެކު މިއަދުގެ ޝޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މި ކައުންސިލް އަލަށް އިންތިހާބުވި ރައީސް ވިޝާލް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވިޝާލް، ކިހިނެއްތޯ ހާލު؟ ހަމަ ރަނގަޅު އިނގޭތޯ. އަދި ވަރަށް އުފާވޭ ވަރަށް ޒުވާން ބޭފުޅުން އިންތިހާބު ކުރިމަތިލައްވައިގެން ރައީސަކަށް މިހާރު މި ހޮވިވަޑައިގެން. އެވްރެޖްކޮށް ބަލާއިރު އަޅުމެންނަށް ވަރަށް ގިނަ ޒުވާނުން މިވަގުތު ފެނިގެން ދިޔަ. އަޅުގަނޑު ފުރަތަމަ ސުވާލު ކޮށްލާ ހިތްވަނީ ކީއްވެގެންތޯއޭ މި ސިޔާސީ މައިދާނަށް މި ނުކުންނެވީ؟ އަދި ވަކިން ހާއްސަކޮށް ކުރީ ކައުންސިލްގަ މަސައްކަތް ކުރައްވާފަ ހުރި ބޭފުޅުން މިފަހަރު ރައީސް ކަމަށް ކުރިމަތިލައްވާ މި މަގާމުން ވަރަށް ބޮޑު އަޣްލަބިއްޔަތަކުން ހޮވިގެން ދިޔަތަން ފެނިގެން މިދިޔައީ. މި އަޅުގަނޑު މި ރައްޔިތުން ވީހާވެސް ބޮޑަށް މި ރައްޔިތުންނަށް ހިދުމަތެއް ކުރެވޭތޯ އަސްލު އެ ނިޔަތުގަ އަޅުގަނޑު މި ކުޑައިރުއްސުރެ ހަމަ ވާހަކަ މި ބުނީ. އަނެއްހެން މި ސިޔާސީ މައިދާނެއް ނޫން، އަނެއްހެން އޮފީސް ދާއިރާގެ މަސައްކަތް ކުރިނީއްސުރެ އަޅުގަނޑަށް ދެން ވަރަށް ބޮޑަށް ގަޔާވެ މި ތަންކޮޅެއް ގާތުން ރައްޔިތުންނަށް ހިދުމަތެއް ދެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ކަންތައްތައް ބައްޓަންކޮށް މި ހިދުމަތްތައް ދެވޭ ކަހަލަ ގޮތަކަށް އެ ކަންތައްތައް ރާވާ ކުރިޔަށް ގެންދަން. އެހެންވެ އަސްލު އަޅުގަނޑު ބޮޑަށް ވިސްނީ ކައުންސިލް ރައީސަކަށް ކުރިމަތިލާން. ދެން އަޅުގަނޑަށް ފެނިގެން ދިޔަ ބޮޑު އަޣްލަބިއްޔަތުން ކާމިޔާބު. ހަމަ ޔަގީނުންވެސް މި ދަނޑިވަޅުގަ ވިލިނގިލީގެ ރައްޔިތުންނަށް މި މުހާތަބްކޮށް އެއްޗެއް ވިދާޅުވާން އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ކޮބައިތޯ ދެއްވާނެ މެސެޖަކީ؟ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ދެން އެބޭފުޅުން އަޅުގަނޑާ މި ހަވާލުކުރެއްވި މަސްއޫލިއްޔަތާއި ޒިންމާ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކު އަޅުގަނޑު ލަޔާގަތާ ގާބިލްކަން ތަންދިން މިންވަރަކުން އެންމެ މަތީ މިންވަރަކުން އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމުގެ ޔަގީންކަން އަޅުގަނޑު ބޭނުންވަނީ އެ ހުރިހާ ވިލިނގިލީގެ ހުރިހާ ރައްޔިތުންނަށް އަރުވަން. ދެން މި ދަނޑިވަޅު އަޅުމެން ފެނިގެން މިދިޔަ ކައުންސިލްގެ މަސައްކަތް ފެށެން ވީއިރުގަ މި ވިލިނގިލީގަ ކޮވިޑް އައިސް މިއޮތީ. ކުޑަގޮތަކަށް ވިދާޅުވެ ދެއްވާނެތޯ ކޮވިޑް އައި ގޮތާ މިހާރުގެ ހާލަތު؟ މި 12 މޭ 2021 ވަނަ ދުވަހު މި އަޅުގަނޑުމެންނަށް މި ކޮވިޑް 19 ފުރަތަމަ ފަސްވި ކޭސް އަޅުގަނޑުމެން މި ރަށުން ފެނިގެން ދިޔައީ. އެއީ މި ރަށަށް ހޯމް ކަރަންޓީން އައިސް ހުރި ބޭފުޅަކާ ގިނަ ބަޔަކު ކޮންޓެކްޓް ވީމާ ގުޅިގެން މުޅި ރަށަށް މި ފެތުރިގެން ދާގޮތް އަސްލު މެދުވެރިވެފަ މިއޮތީ. ދެން މިހާރު ކޭސްތައް ހުރި ގޮތަށް ބަލަން ކިހިނެއްތޯ؟ މިހާރު މިރަށުގެ އެބައުޅޭ 28 ޕޮޒިޓިވް ކޭސް. ހޯމް ކަރަންޓީންގަ 360 ކޮންމެސް އެއްޗެއް މި ބަލަނީ. އަދި އެއަށްވުރެ މައްޗަށް ދާނެ ކަމަށް މިއަދު އެ ރޭގަ ފަސްވި ބޭފުޅާ ގުޅިގެން. އަޅުގަނޑަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް ފެނޭ ވިލިނގިލި އޮޕަރޭޝަން ސެންޓަރު މަސައްކަތްތަކެއް މި ކުރިޔަށް ގެންދާތަން ކޮންމެ ރެއަކު ލައިވް ކުރަމުން ދިޔުމާ. އެހެންވެސް އަޅުގަނޑު ހަމަ ބޭނުންވީ މި ޝޯގެ ތެރެއިން އެ މައުލޫމާތުތައް ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ގެނެސްދިނުމަށް. ވަކިން ހާއްސަކޮށް މި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި ގާފު އަލިފް ވިލިނގިލީގެ ރައްޔިތުންވެސް މިވަގުތު ޝޯ ބަލަމުން ދާނެ ކަމަށް. ދެން މި ވިދާޅުވެއްޖެ ކަރަންޓީން ވެސް ގިނަ އަދަދެއްގެ ބޭފުޅުން. ކަރަންޓީންގެ ކަންކަން ކިހިނެއްތޯ ދަނީ؟ ކަރަންޓީން ކުޑަވެގެން އަޅުގަނޑު މި ބަލަނީ ޕްރައިމަރީ ކޮންޓެކްޓެއް އިނިއްޔާމު މި އެއްވެސް ވަރަކަށް ހަމަ އެ ގޭގެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ކަރަންޓީން ވެގެން ހަމަ އެ ގޭގަ މަޑުކޮށްލަން އަޅުގަނޑު މި އިރުޝާދު ދެއްވަމުން މިދަނީ. އަސްލު އެގޮތަށް ވިދާޅުވާން މިޖެހެނީ ގިނަ ފަހަރު ހަމަ ގޭ ތެރޭގަ ކަރަންޓީން ކުރެވި ހުރި ބޭފުޅާ އެކީ އުޅެފަ ހަމަ އަނެއްކާވެސް މުޖުތަމަޢު ތެރެއަށް ގޭ ތެރެ މީހުން މި ނުކުންނަނީ. ދެން އަސްލު އެހެންވުމުގެ ސަބަބުން މި އުސޫލުތައް އަޅުގަނޑުމެން ތަންކޮޅެއް ހަރުދަނާކޮށް މި އެޅޭ ފިޔަވަޅުތަކުން މި ނަތީޖާ ނެރެވޭނެ ކަހަލަ ގޮތަކަށް މި ކަންތައް މި ބައްޓަން މި ކުރަނީ. މިހާރު ވިލިގިލީގަ އިންނާނީ މި ހޯމް ކަރަންޓީން، ޕްރައިމަރީ ކޮންޓެކްޓެއް ހޯމް ކަރަންޓީން ކުރެވިފަ އިނިއްޔާމު އެގޭގެ ހުރިހާ ފަރާތެއް ވެސް ހަމަ އެ ގޭގަ ކަރަންޓީން ވާން ޖެހޭ ގޮތަށް އެކަހަލަ ގޮތަކަށް އުސޫލެއް ކަނޑައަޅައިގެން މިހާރު ރައްޔިތުން ވެސް ހަމަ ވިލިގިލީގަ ވަރަށް ބޮޑަށް އޭތި އެބަ ބަލާވެސް ގަނޭ. ދެން އޭގެ ނަތީޖާ ވެސް އަޅުގަނޑުމެންނަށް ފެންނަހެން ހީވަނީ. އެންމެ ފަހުން ޕޮޒިޓިވް، އެންމެ ފަހުންނެއް ނޫން. 28 ވަނަ ޕޮޒިޓިވް ބޭފުޅާ ކޮންޓެކްޓް ޓްރޭސިން ހަމަ ޒީރޯ އިއްޔެތޯ. އެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ދެއްތޯ. ދެން ވަރަށް ގިނަ އަތޮޅުގަ އަދި ރަށްތަކުން އަޅުގަނޑަށް މި ދިމާވާ ކަމެއް ކޮންޓެކްޓް ޓްރޭސިން އުނދަގޫ ވާހަކަ. ކޮންޓެކްޓް ޓްރޭސިން މަސައްކަތް މި ކިހިނެއްތޯ ދަނީ؟ އެއްވެސް ވަރަކަށް އުނދަގުލެއް ދިމާވޭތޯ ކޮންޓެކްޓް ޓްރޭސިން ހެދުމުގަ ވިލިގިލީގަ؟ ދެން ވިލިގިލީގަ މިހާރު ކޮންޓެކްޓް ޓްރޭސިން ކަންތައް ކުރުމުގެ މަސައްކަތް ގެންދަނީ ޕަބްލިކް ހެލްތް ޔުނިޓާ ކައުންސިލާ ގުޅިގެން އިނގޭތޯ. ދެން ޕަބްލިކް ހެލްތް ޔުނިޓުން ހަމަ އެކަމަށް ހަމަ ހާއްސަ ބޭފުޅުންތަކެއް ކަނޑައެޅި އެ ބޭފުޅުންގެ ލަފަޔާ ޓެކްނިކަލް ޓީމްގެ ހުރިހާ ލަފަޔާ އިރުޝާދުގެ މަތިން ޕަބްލިކް ހެލްތް ޔުނިޓުން އެކަންތައް ކުރިއަށް ގެންދަމުން ގެންދަނީ ވިލިގިލީގަ. ދެން އެ ބޭފުޅުން އެންމެ ބޮޑަށް ފާހަގަ ކުރައްވާ ގޮތުގަ މި ދިމާވާ ދަތިތަކަކީ ބައެއް ބޭފުޅުން މި ދޮގު ހައްދަވާ ވާހަކަޔާ، އެކެއް ދިމާވިޔަސް ދިމާ ނުވާ ވާހަކަޔާ، ދެން ބައެއް ބޭފުޅުން ހަނދުމަ ނުހުރޭ ކޮންކޮން ބައެއްގާ ކަމާ ދިމާވި. ދެން މިކަހަލަ އުނދަގޫތަކެއް މި ހުންނަނީ. ދެން އަނެއްހެން ހަމަ ކޮންޓެކްޓް ޓްރޭސިން އެއްބާރުލުން ހަމަ ވިލިގިލީ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ ދޭ އިނގޭތޯ. ދެން ހަމަ ގައިމުވެސް ކޮވިޑާ ގުޅިގެން އެޗްޕީއޭން ވެސް އަދި ސީދާ އަތޮޅު ކައުންސިލުން ވެސް މިހާރު ފިޔަވަޅުތަކެއް އަޅުއްވަމުން ގެންދަވާނެ. ކޮބައިތޯ މިހާރު ކޮން ހާލަތެއްގަތޯ އޮތީ ވިލިގިލި؟ މިހާރު ވިލިގިލީ ހުންނަނީ ކާފިއު އިއުލާންކޮށްފަ. މި ރަށު މި 20 މޭ 21 ވަނަ ދުވަހުން ފެށިގެން ހަތް ދުވަހުގެ ނިޔަލަށް ކޮންމެ ދުވަހަކު ހަވީރު 6 ގަޑި 0 މިނިޓުން މި ފަތިހު 4 ގަޑި 0 މިނިޓަށް މިވަނީ މި ވިލިގިލީ ކާފިއު އިއުލާންކޮށްފަ. މިގޮތުން މޮނިޓަރިން ހާލަތުގަ ކާފިއު އިއުލާންކޮށްފަ ގަޑިތަކުގަ ކައުންސިލުން މިވަނީ ބައިވަރު ފިޔަވަޅުތަކެއް ވެސް އަޅާފަ. ކައުންސިލާ މި ގާފުލިގިލީ ޕޮލިސް ސްޓޭޝަނާ ގުޅިގެން މި ރަށް މޮނިޓަރ ކުރުމުގެ މި ގިނަ ކަންތައްތަކެއް މި ރާވާފަ މިހާރު ވެސް. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ވިލިގިލި ގާފުލި ވިލިގިލީ މިވަނީ އެމަޖެންސީ އޮޕަރޭޝަން ސިސްޓަމެއް ގާއިމްކޮށްފަ މި ކޮވިޑް ކަންތަކާ ގުޅިގެން. އޭގެ ތެރޭގަ ބައެއް ކަންތައްތަކަށް މި އިންނަނީ ބަނދަރު މޮނިޓާ ކުރުމުގެ ގުރޫޕާ، ހޯމް ކަރަންޓީން އާ، ސޯޝަލް ސަޕޯޓިން ޑެސްކަކާ، ކޮންޓެކްޓް ޓްރޭސިން ޓީމަކާ، އަދި މީޑިއާ ޓީމް. މީ އަޅުގަނޑުމެން މި ޓާސްކް ފޯސް މައިގަނޑު ގޮތުގަ ބަހާލައިފައިވާ ގޮތަކީ. ދެން މީ ކީކޭތޯ؟ ކުރިއަށް ގެންދަވާ. އަދި ދެން މީގެ އިތުރުން މި ސޯޝަލް މި ދައްކާލާނެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑު މި ރައްޔިތުން ކައިރި މި އެދެނީ ވީހާވެސް މި ކާފިއު ނޫން ގަޑިތަކުގަ ވެސް ހަމަ ޟަރޫރީ ބޭނުމުގަ ނޫނިއްޔާމު މި މަގުމައްޗަށް ނުކުމެ ނޫޅުއްވައްޗޭ. އެއީ މި އަޅުގަނޑު ވާހަކަ، އަމިއްލަ ވާހަކަ އިނގޭތޯ މި ދައްކަނީ. މި ކޮވިޑުގެ އެބައި ބަލި ކަމެއް އިނގޭތޯ. އެއީ އަމިއްލައަކަށް ނުވެ ދާނެ އެއްވެސް ތަނަކަށް. އެއަކަށް ނުވެ ދެވޭ އޭނަ ޒާތުގެ އެއްވެސް ތަނަކަށް. ދެން އޭތި މި ވާގޮތުގެ އަހަރުމެން ސަޕޯޓު އެޔަށް މި ދޭން މިޖެހެނީ. އޭނަ ގޮވައިގެން ތަނަކަށް ދިޔާމަ ނޫނިއްޔާ އޭނަކަށް ތަނަކަށް މި ދަތުރެއް އެއްޗެއް ކުރެވޭވަރެއް ނުވޭ. އެހެންވީމަ މި އެ ހާލަތު އަޅުގަނޑުމެން ބޭނުންވަނީ މި ކުޑަކުރަން. އޭރު މި ޕީޕަލް، މި މީހުންގެ މޫވްމަންޓްތައް ކުޑަވީމަ މި ބަލަނީ މީތި ކޮންޓްރޯލްވެގެން ދާނެކަމަށް. އެއީ ވިލިގިލީ އިރާދަކުރެއްވީމަ ވިލިގިލީ ހަމަ އެއްބާރުލުން ރައްޔިތުން ފަރާތުން ވެސް ވަރަށް ބޮޑަށް އެބަ ލިބޭ މި ވިލިގިލީ ކައުންސިލުން މިއަޅާ ފިޔަވަޅުތަކުގަ ހަމަ. މި މޮނިޓަރިންގ ހާލަތު އިއުލާން ކުރުމާއެކު ވިލިގިއްޔަށް އަރާ ފޭބުން ތިޔަނީ މަނާ ކުރެވިފަ. ހަމަ ގައިމުވެސް ވިޔަފާރިތަކަށް ވެސް ކޮންމެސް ވަރަކަށް ކިހިނެއްތޯ އާއްމު ވިޔަފާރިތަކަށް އާއްމު ހިދުމަތް މި ދުވަސްވަރުގަ މި ކުރިއަށް ރޭވިފަ އޮތީ؟ އަދި ހަމަ ގައިމުވެސް ފިޔަވަޅުތަކެއް އަޅާފަ އޮންނާނެ އާއްމު ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ. މި ފިހާރަތަކުން މި އިންނަ ގޮތުން ފިހާރަތަކުން ޑެލިވަރީ ކޮށްދޭނެ މި ކާފިއު ގަޑިތަކުގަ. ދެން ޕްލަސް މި ސޯޝަލް ސަޕޯޓް ޑެސްކުން ރައްޔިތުން ބޭނުންވާ ހަމަ އަޅުގަނޑުމެން އިންނާނެ ނަންބަރުތަކެއް ކަނޑައަޅާފަ، ނަންބަރުތަކަށް ގުޅީމަ އެ ނަންބަރުތަކުން ހަމަ ރައްޔިތުން ގުޅާ ކޮންމެ ގަޑިއެއްގެ އަދި ހޯމް ކަރަންޓީން ތިބޭ ކޮންމެ ބޭފުޅަކަށް ހަމަ ހިދުމަތް ލިބިގެން ދާނެ ހަމަ. ދެން ފިހާރަތަކަށް ބަލާއިރު ކޮންމެ ފިހާރައެއްގެ ވެސް މިހާރު އަޅުގަނޑުމެން އިންނާނެ ރޭގަނޑު ޑެލިވަރީ ސާވިސް، ކާފިއު ގަޑިތަކުގެ ޑެލިވަރީ ސާވިސް އެމީހުން އަމިއްލަ ކޮށްދޭ ފަރާތްތަކަށް މި ފާސްތަކެއް ވެސް ދޫކޮށްލާފަ. އެ ފަރާތްތަކަށް އެއީ އެ ކާފި ނޫން ގަޑިތަކުގަޔާ ކާފި ނޫން ގަޑިތަކުގަ ހަމަ ޑެލިވަރީއަށް ބޮޑަށް ވާހަކައަކީ އަނެކެތިކޮށް މި އޮޕަރޭޝަންތައް ކުރިޔަށް ގެންދާށޭ އަޅުގަނޑު މި އިންނާނެ ވަރަށް ބޮޑަށް އިލްތިމާސް ކޮށްފަ ފިހާރަތަކުގެ ވެރިންނަށް. ދެން ބަނދަރު މި އިންނަ ގޮތަކީ މި ކޮވިޑާ ގުޅިގެން ބަނދަރު ކަންތައްތައް ވެސް އިންނާނެ ވަރަށް ބޮޑަށް މޮނިޓާ ކޮށްފަ. އެގޮތުން ވަކި ސަރަހައްދުތަކެއް ކަނޑައެޅިފަ ސަރަހައްދުތަކަށް ފެރީއާ ލޯންޗާ މި ބޯޓު ފަހަރުތަކާ ބޯޓު މާލޭން ބޯޓެއް އަންނަންޏާ ހަމަ އެ ސަރަހައްދު ކޯޑަން ކުރެވި ވަރަށް ރަނގަޅަށް މިކަންތައް އެބަ ދޭ އިނގޭތޯ މިކޮޅުގަ މޮނިޓާ ކުރެވިގެން. ޖުމްލަ ގޮތެއްގަ މި ތި ފާހަގަކުރެއްވި ކޮވިޑް-19އާ ގުޅިގެން ގާފްއަލިފް ވިލިގިލީގަ އަޅާފަ ފިޔަވަޅުތައް ދެން އޮތީ ތަންފީޒު ކުރުމުގެ ބާ. ކާފިއުގެ އަމުރު އިޢުލާން ކޮށްފަ އޮންނައިރު މި ބައެއް ފަހަރު މި ގާނޫނާ އެބަ ހިލާފޭ ބައެއް ބޭފުޅުން ކާފިއުގެ އަމުރާ ހިލާފޭ. ދެން ހަމަ އެކަހަލަ ކަންތައްތަކެއް އެ ތަންފީޒު ކުރުމުގަ އާންމު ރައްޔިތުން އެކަމަށް ބޯލަނބާތޯ، އެކަން ބެލުމުން ކަންކަން މި އޮންނަނީ ކިހިނެއްތޯ؟ މިހާތަނަށް އެކަހަލަ ކޭސްއެއް މި ރިޕޯޓް ކުރެވިފައިވޭތޯ؟ މިހާރު މައުލޫމާތު ދެއްވި ގޮތުގަ ކޮންމެ ދުވަހަކުވެސް މި ވިލިގިލި މި އޮޕަރޭޝަން ސެންޓާގެ ޓާސްކް ފޯސްގެ މަސައްކަތްތައް ނިންމާލާފަ އަޅުގަނޑުމެން ބާއްވަން އެބަ ބްރީފިންއެއް. އިނގޭތޯ އޭގަ މި ޕޮލިހުން އަޅުގަނޑުމެންނާ ބައިވެރިވި ބޭފުޅާ ވިދާޅުވެފަ އެބައިން ދެ ކޭސް މިހާތަނަށް ކުރިމަތިވެފައި ކަމަށް މި ކަރެންޓް މި ކާފިއު ގަޑިތަކާ ހިލާފްވެގެން އެބޭފުޅުންނަށް ރިޕޯޓް ކުރެވި އެއަށް ފިޔަވަޅުތަކެއް އެޅިފަވާ ކަމަށް. ދެން ކޮވިޑް-19އާ ގުޅިގެން އާއްމު ދިރިއުޅުމުގަ ގައިމުވެސް ކޮންމެސް ވަރެއްގެ ބުރުލެއް އަރާފަ އޮންނާނީ. އެއީ އާއްމު ހާލަތެއް ނޫން މިހާރު ގާފްއަލިފް ވިލިގިލީގަ އޮތީ. އާއްމު ދިރިއުޅުމުގެ ބުރޫ އަރާފަ މިވަނީ. މި ހަމަ އޮފީސްތަކަށް ދާ ބޭފުޅުންވެސް ތިއްބާނެ، އަދި ގިނަ ވަގުތު ގޭގަ ތިއްބާ ބޭފުޅުންވެސް ތިއްބާނެ. އެކި ގޮތްގޮތަށް މަގުމައްޗަށް ނިކުމެ އުޅެން ޖެހޭ ހާލަތަށް ވެސް މި އަންނަ ބޭފުޅުން ހުންނާނެ. އެ އަޅުގަނޑު ހަމަ ޖުމްލަކޮށް ބަލާލަން ބޭނުން. މިހާރު އާއްމު ހާލަތު ކިހިނެއްތޯއޭ، އަދި ފިހާރަތަކުންވެސް އެކަށީގެންވާ މިންވަރު މިވަގުތުގަ މުދާ އެބަހުރިތޯ؟ ރަށަށް ބޭނުންވާ މިކަހަލަ ދަނޑިވަޅެއްގަ ހަމަ ގިނަ ފަހަރަށް ކޮންމެ ރަށަކުން ވެސް ކޮންމެ އަތޮޅަކުން ވެސް ބަލާނީ އެ ރަށަކަށް ނުވަތަ އެ އަތޮޅަކަށް ބޭނުންވާ ޒަރޫރީ ސާމާނު ރަށުގަ ހުރިތޯއާ ނެތްނަމަ ކިހިނެއްތޯ އެތަކެތި ރަށަށް ގެނައުމު ކަންކަން އޮތީ. ދެން އަދި ރަށުގެ ބޯޓްތައް ވެސް ހުންނާނެ ނޫންތޯ މި ދަނޑިވަޅުގަ މުދާ ގެނައުމު ކަންކަން އޮތީ ކިހިނެއްތޯއާ މިކަހަލަ ގޮތަކަށް އަޕްޑޭޓް އަޅުގަނޑު ބޭނުންވަނީ. މި މުދާތައް ބޯޓްތަކަށް މިކޮޅަށް އައުމުގެ މި ހުއްދަ އަޅުގަނޑުމެން އަބަދުވެސް މި އެބަ ދެން. ވަރަށް ފަހުން ވެސް ހަމަ ސައިމާ ބޯޓާ، އަގަލާ ބޯޓާ އެދިޔަ ހަމަ މި ރަށުގަ ބަނދަރުކޮށްފަ. އެކަ މުދާ ބާލާފަ އަޅުގަނޑުމެން ދެއްކިން ދެތޯ އަޅު ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން އެކަ މިކޮޅަށް ހަމަ މި ބޯޓުތައް އައުމު ކުރިން ހަމަ އަޅުގަނޑުމެންނާ ގުޅާލާ ވަރަށް ބޮޑަށް ކޯޑިނޭޓް ވެގެން ފުލުހުން މެދުވެރިކޮށް އެ ސަރަހައްދު ކޯޑިނޭޓް ކޮށް 3 ގަޑިއިރު ވަންދެން މުދާ ސަރަހައްދުގަ ބަހައްޓާފަ އެ ބޯޓު އަނެކެތި ކުރަން މުދާ އަޅުގަނޑުމެން މި ފިހާރަވެރިން ބަލާ ވެސް މިދަނީ. ދެން މީގެ ވެރި ފަރާތުން ބަލާ ވެސް ދާ ގޮތަށް އަޅުގަނޑުމެން އިންނާނެ އެބަ ހަމަޖައްސާ ބޯޓާ ގުޅިގެން. ދެން މި ބަލަނީ މީގެ އަޅުގަނޑުމެން ސްޓޮކް ކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެން އިންނާނެ މިހާރު އެސެސްމަންޓްތަކެއް ހަދާލާފަ އަޅުގަނޑުމެން އެޑްމިން ޓީމް ވާހަކަ ދެއްކި އަޅުގަނޑު ފާހަގަކޮށްލިން ދެއްތޯ މި ޓާސްކް ފޯސްގެ އެމީހުން ހުންނާނެ ޑޭޓާތަކެއް ހަދާލާފަ. މި އަދި ރަނގަޅު އިނގޭތޯ މި ރަށުގެ އަނެއް އާއްމު ހާލަތު. މި ބަނދަރުގެ ވާހަކަ ދެއްކީމަ މި ރާއްޖޭގެ ނިސްބަތުން މި އެންމެ ގަދައަށް މަސްވެރިކަން ކުރާ އެއްރަށް ވިލިނގިއްޔަކީ. މަސްވެރިންގެ ހާލަތު ކިހިނެއްތޯ؟ މަސް ލިބޭތޯ؟ މަސްވެރިން މި އަރާ ފުރުން އޮތީ ކިހިނެއްތޯ ރޭވިފަ؟ މަހަށް ދެވޭތޯ މަސްވެރިންނަށް؟ މަސް މި ކާފިއު މި އިއުލާން ކުރުމުގެ ކުރިން މި ހޯމް ކަރަންޓީން މޮނިޓަރިންތަކުގަ އަޅުގަނޑުމެންނަށް މަސްވެރިން ހަމަ ރަށަށް ހަމަ އަރާ ގޮތަށް އިންނަން ހުއްދަތަކެއް ދީފަ. އެކަމަކު މިހާރު ކާފިއު އިއުލާން ކުރުމާ ގުޅިގެން އަޅުގަނޑުމެން އިންނާނެ މި 14 ވަރަކަށް މަސް އުޅަނދު މަސް ދޯނި މިކޮޅުގަ ހަރަކާތްތެރި ވާނެ މަސްވެރިކަމުގަ. ދެން އެބޭފުޅުން ކެއުޅުން އަޅުގަނޑުމެން ގުޅާލާފަ އިންނާނެ މިހާރު އަޅުގަނޑުމެން އެ އުސޫލު ކަނޑައަޅާފަ މަސްވެރިންނަށް. އެކަ މަސްވެރިން މިހާރު މި ދިޔަ ފުރާގެން ދިޔަ ގޮތަށް ހަމަ 7 ދުވަސް ވަންދެން މި ކާފިއުގަ މި ދުވަސްތައް ނިމެންދެން ހަމަ މި ރަށަށް ނާރާ ގޮތަށް އިންނަނީ އަޅުގަނޑުމެން އުސޫލެއް ކަނޑައަޅާ ނިންމާފަ. ދެން ހުރިހާ މަސްވެރިން ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ވިލިގިލީގެ މަސްވެރިން ފަރާތުން މި ވަރަށް ބޮޑަށް އެއްބާރުލުން ލިބޭ ވާހަކަ އަޅުގަނޑުމެން އެބޭފުޅުން ވެސް ހަމަ އެގޮތަށް ހަމަ ގަބޫލުވެގެން މި ގެންނަ ފަހުން ފުރައިގެން ރަށުން ދިޔައީ. ދެން އެހެން އޮންނަނަމަވެސް މި ރަށަށް ނޭރުނު ކަމުގައި ވެސް ބަނދަރުގަ އެމީހުންނަށް ތިބެވޭ ގޮތަށް އިންނަން އުސޫލުތަކެއް ކަނޑައެޅިފަ. ރަށު ތެރެއަށް ނާރާ ދޯނި އަނެކެތި ކޮށްލާ ހަމަ ރަށުގަ ތިބެވޭ ގޮތަށް. މި ވަރަށް މަސް ބާނާ ރަށެއް ނޫންތޯ؟ އާއްމު ދިރިއުޅުމުގަ ވަރަށް މަސް ބޭނުން ކުރާނެ ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ގާފްއަލިފް ވިލިނގިއްޔަކީ މަސްވެރި ރަށެއް ވީމަ މި ޑެއިލީ ލައިފްގަ އާއްމު ދިރިއުޅުމުގަ ކޮންމެ ދުވަހަކުހެން ވެސް ރޯމަސް ލިބޭނެ. މިހާރު ކިހިނެއްތޯ ރޯމަސް ލިބޭތޯ؟ އާދެ، ހަމަ ވަރަށް ރަނގަޅު. ހަމަ އަނެއް ހަމަ ރަނގަޅުވެގެން އަޅުގަނޑަށް ހީވަނީ. އާދެ. ދެން ކޮންމެސް ވަރަކަށް މި ވިޝާލަށް ޖެހިލާނީ އިނގޭތޯ. އަޅުގަނޑު ހީވަނީ ގުޑް މޯނިން ޝޯގެ ތެރެއިން މިހާރު ކޮންމެސް ވަރަކަށް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް ކޮވިޑާ ގުޅޭ ވަރަށް މުހިއްމު ވިލިގިލީގެ މައުލޫމާތު އެނގިގެން. ކޮވިޑާ ގުޅޭ ގޮތުން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ މި ދަނޑިވަޅުގަ؟ ފާހަގަކޮށްލަންޖެހޭ ވަރަށް ބޮޑު ކަމެއް. މި އަޅުގަނޑުމެން ސޯޝަލް ސާވިސް ޑެސްކް ސަޕޯޓްގެ އެކެއް ނަންބަރު އަޅުގަނޑު ބޭނުން 725-0027 މި ނަންބަރަށް ހަމަ ގުޅާލުމުން ހަމަ މި ހިދުމަތް ލިބިގެން ދާނެ ވާހަކަ ވިލިގިލީގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ބޭނުމޭ މި ފުރުސަތުގަ އަރުވާލަން. ދެން ވީހާވެސް ބޮޑަށް މި ސާވިސްގެ ބޭނުން، މި ޑެސްކުގެ ބޭނުން ހިފާށޭ، ގޭގަ ތިއްބަވާށޭ، ދެން ފަރުދީ ޒިންމާ އަދާކޮށް، މި ބަލިމަޑުކަމުން އަޅުގަނޑުމެން އަރައިގަންނަން އޮތީ ތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ތި ދެއްވާ އެއްބާރުލުން އަދިވެސް ހަމަ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދިނުމުންނޭ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ވިލިގިލީ ހުރިހާ ރައްޔިތުން. އިރާދަކުރެއްވިޔާ މާތް ﷲ ވާގިފުޅާއެކު އަޅުގަނޑުމެން މިކަމުން އަރައިގަނެވޭނެ ކުރާ މަސައްކަތުގެ ސަބަބުން. އާދެ، މި ހުރިހާ ރަށެއްގަސް މި ކޮންޓެކްޓް ޓްރޭސިންއަށް ވަރަށް އުނދަގޫ ކަމަށް ހަމަ ވަރަށް ފާހަގަކުރި. ކުރިން ސަން ޝޯގަސް ފާހަގަކޮށްލިން ކޮންޓެކްޓް ޓްރޭސިންއަށް ބައެއް އުނދަގޫތައް ހުންނަ ވާހަކަ. ދެން އުފެދޭ ސުވާލަކީ، މި ކޮންޓެކްޓް ޓްރޭސިން އަދި އޭގެ އިތުރުން ވެސް ރެންޑަމްކޮށް ސާމްޕަލް ނަގާތޯ؟ ދެން ސާމްޕަލް ނެގުމުގެ ކަންކަން މި ހުންނަނީ ކިހިނެއްތޯ؟ ރަށުން ސާމްޕަލް ނަގާފަ މި ޓެސްޓުކޮށް ނަތީޖާއާ ހިސާބަށް މި ވިލިގިލީ ތެރެއިން ދެވޭތޯ؟ ކިހިނެއްތޯ ސާމްޕަލްގެ ކަންކަން މި ހުންނަނީ؟ އެ ބައެއް ރަށްރަށު އަޅުމެން ކައިރީ ބުނޭ މި ހަފްތާއެއް ވަންދެން ޕެންޑިންގ ހުރޭ ސާމްޕަލް. މި ވިލިގިލީގެ ވާގޮތުން މި ކޮވިޑް ފެސިލިޓީއެއް ގާއިމްކޮށްފަ. ދެން ޕްލަސް މި ޕަބްލިކް ހެލްތު ޔުނިޓުން މި ސާމްޕަލް ނެގުމުގެ ކަންތަކާ ހުރިހާ ކަންތައްތަކެއް ކުރިއަށް ގެންދާނެ. ދެން އަޅުގަނޑުމެން މި ހޯމް ކަރަންޓީން ކުރެވިފަ ފަރާތެއް ވަރަށް ބޮޑަށް އަލާމާތް ފެނި އެކަންތައްތައް ރިޕޯޓް ކުރަންޏާމު އެބޭފުޅެއްގެ ސާމްޕަލް ނަގާ އަޅުގަނޑު މި އެންމެ ލަސްވެގެން ދެ ދުވަސް ތެރޭ މި ކޮވިޑް މި ފެސިލިޓީން އަޅުގަނޑުމެން ލިބޭ ގޮތް ވޭ. ދެން އެހެންނޫނީ ހަމަ މާލެ ފޮނުވައިގެން ސާމްޕަލް ހަމަ ނެގެޓިވްކޮށް ނަތީޖާ ލިބޭ ގޮތް ވޭ. ޓެސްޓުގެ ނަތީޖާ މި ލިބެނީ މާލެ ހިސާބު ފޮނުވައި. އާދެ، މިކޮޅުން ވެސް ހަމަ ނަގާލެވޭ އިނގޭތޯ އާޖެންޓް އެއްޗިހިތައް. އާޖެންޓް މި ކޭސްތަކުގެ ސާމްޕަލް ހަމަ މިކޮޅުން ޓެސްޓް ކޮށްލެވޭ ކޮވިޑް ޕޭޝަންޓް ކޮވިޑް ސާވިސް ފެސިލިޓީ. ދެން ވިލިނގިލީ ތި އަޅާފަ ފިޔަވަޅުތަކާ އަދި އެހެނިހެން ތަންފީޒު ކުރަމުންދާ ކަންކަމަށް އެއަށް އަމަލު ކުރާނެ ހަމަ ގައިމުވެސް ރައްޔިތުން މި ކައުންސިލުން އިއުލާން ނެރެވިދާނެ، ލައުޑް ސްޕީކަރުން މި ރަށު ތެރޭގެ މެސެޖް ކުރެވިދާނެ، ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްސް ކަންކަން ކުރެވިދާނެ. ކޮބައިތޯ ވިލިނގިލީގަ އާއްމު ރައްޔިތުން މި ކޮވިޑް-19އާ ބެހޭގޮތުން ހޭލުންތެރިވުމަށް ތިބޭފުޅުން ކުރަމުންދާ މަސައްކަތެއް؟ ވަކިން ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އުމުރުން ދުވަސްވީ ރަށްވެހިން ވެސް އެބަތިބި. އެބޭފުޅުން މި މައުލޫމާތު ދިނުމުގަ ކޮންކޮން އުސޫލުތަކެއްތޯ ތިބޭފުޅުން ގެންގުޅުއްވަނީ؟ އަޅުގަނޑު މި ޓާސްކް ފޯސްގެ މީޑިއާ ޓީމެއް މި އެކުލެވިފަ އިންނަ ވާހަކަ. ދެން މީޑިއާ ޓީމު ހަމަ ގެންދާނެ ހަމަ ކޮންމެ ދުވަހަކު ފޭސްބުކް މި އަޅުގަނޑުމެން އިންނާނެ މި ވިލިގިލި ގާފަލު ވިލިގިލި ޕޭޖް، އެ ޕޭޖުގަ ހަމަ ރައްޔިތުންނަށް ދޭންވާ ހުރިހާ މައުލޫމާތެއް ހިއްސާ ކުރަމުން ގެންދާނެ. އެއީ އަޅުގަނޑުމެން ރައްޔިތުންނާ ހަމައަށް މި ދޭން ބޭނުންވާ މެސެޖްތައް މި ދިނުމުގެ ބޭނުންކުރާ އެއްގޮތް. ދެން އަނެއްގޮތަކީ އަޅުގަނޑުމެން އިންނާނެ ކޮންމެ ދުވަހަކު މި ވިސްނަނީ އެވެސް ތަންކޮޅެއް އަވަސްކޮށްލަން. ކޮންމެ ދުވަހަކު ހަވީރު 4ކުން ފެށިގެން ރަށު ތެރޭގަ ހަމަ ޕިކަޕަކުން ހަމަ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް އަޑުގަދަކުރާ ބޭނުންކޮށްގެން ހަމަ ދެމުން ގެންދާނެ ހަމަ. އެއީ ހަމަ ކޮންމެ މިހާރު ހަތަރު ތިން ދުވަސް މިވަނީ ހަމަ އެ ޕްރޮސީޖާ، ސޭމް ޕްރޮސީޖާ އަޅުގަނޑުމެން ފޮލޯ ކުރާތާ. ދެން މީގެ އިތުރުން އިންނާނެ އަޅުގަނޑުމެން ކޮމިއުނިޓީ ވޮލަންޓިއާ ވައިބާ، ކޮމިއުނިޓީ ވައިބާ ގުރޫޕެއް އެ ގާފަލު ވިލިގިލީ ރައްޔިތުންނަށް ހުޅުވާލާފަ. އޭގެން ވެސް އަޅުގަނޑުމެން މިދަނީ އަޅުގަނޑުމެން ކޮންމެހެން ރައްޔިތުންނަށް ދޭންޖެހޭ މައުލޫމާތުތަކެއް ހިއްސާ ކުރަމުން. ދެން މީގެ އިތުރުން މިހާރު އަޅުގަނޑުމެން އިންނާނެ ކޮންމެ ރެޔަކު 9 ޖަހާއިރު ފޭސްބުކް ލައިވް އިވެންޓެއް. އޭގެ އަޅުގަނޑުމެން ރައްޔިތުންނާ އަޅުގަނޑުމެންނަށް ސުވާލުތައް ކަންބޮޑުވެފަ ހުރުމުގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމާ ރައްޔިތުންނަށް ކޮންމެހެން ދޭން ބޭނުންވާ މެސެޖުތަކާ އެ ހުރިހާ މެސެޖްތަކެއް އެ ލައިވުން އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ ދެމުން އިނގޭތޯ. ދެން މީގެ އިތުރުން ހަމަ އެ ލައިވްގަ ބައިވެރިވާނެ ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ ބޭފުޅަކާ، ކައުންސިލް ބޭފުޅަކާ، ދެން އެކި ސެކްޓާތަކުގެ، އެކި މުހިއްމު ސެކްޓާތަކުގެ ބޭފުޅުން. އޭގެ އިތުރަށް ފާހަގަކޮށްލާނެ ހަމަ ރޭގެ ޝޯގަ ވެސް މި އަޅުގަނޑުމެންނާއެކީ ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ މި ބޭފުޅަކާ އަދި އަޅުގަނޑާ މި އަދި އަތޮޅު ސްކޫލްގެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގެން. ދެން ވަރަށް އަޅުގަނޑު މި އުއްމީދުވެސް މި ކުރަނީ ރައްޔިތުންނަށް ކޮންމެހެން ދޭން ބޭނުންވާ މެސެޖެއް އަޅުގަނޑުމެންނަށް ނުދެވި ދެވޭނެ ކަހަލަ ގޮތަކަށް ނޫން ކަންނޭނގެ މި ކަންތައްތައް އަޅުގަނޑުމެން ބައްޓަން ކޮށްފަ މިހިރީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދޭން ބޭނުންވާ ފުރިހަމަ މެސެޖް ހަމަ ވިލިގިލީ ހުރިހާ ރައްޔިތުންނަށް ވެސް ދެވިގެން ދާނެ ކަހަލަ ގޮތަކަށް އަދިވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ. ކޮވިޑް-19އާ ގުޅިގެން ގިނަ ކަންކަން ތަންފީޒު ކުރަމުންދާއިރު ހަމަ އާއްމު ރައްޔިތުންނަށް އެންމެ މި ހިތްހަމަޖެހޭ ގޮތަކަށް ކަންކަން ނުވެދާނެ. މި ކޮބައިތޯ އާއްމު ރައްޔިތުންގެ މި ވަގުތު ހުރި އެންމެ ބޮޑު ޝަކުވާއަކީ؟ ދެން މި ހަމަ އޭގަ އަސްލު މި ކަރަންޓީން އަޅުގަނޑުމެން މި ގެންގުޅޭ އުސޫލު ހޯމް ކަރަންޓީން މި ޕްރައިމަރީ ކޮންޓެކްޓެއް ވަންޏާމު އެބޭފުޅަކާ އެކީ މުޅި ގޭގެ ހުރިހާ ބޭފުޅުން ވެސް މި ކަރަންޓީން ވާގޮތް. އަސްލު މިކަހަލަ ކަންތައްތައް ދަތިތަކެއް ހުންނާނެ. އަޅުގަނޑު ގަބޫލުކުރަން މީ ފަސޭހަ ކަމެއް ނޫން. ދެން އެކަމަކުވެސް މި ދަނޑިވަޅުގެ ގޮތުން، މި ހާލަތުގެ ގޮތުން ހަމަ ވިލިގިލީ ރައްޔިތުން ހަމަ ކެތްތެރިވެ ގޭގެ ތިއްބެވުން އަޅުގަނޑު އިލްތިމާސް ކުރަނީ. ދެން މި ހާލަތަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ ހާލަތެއް. ކުޑަ ހިތްވަރެއް މީގެ ކުރަން ޖެހޭނެ. ދެން ކޮވިޑްގެ މި ދަނޑިވަޅުގަ ހަމަ އަޅުގަނޑު މިދިޔަ ދުވަސްތަކުގަ ހަމަ މި މޫސުމީ ވިއްސާރައިގެ އުނދަގޫވެސްވި. މި މޫސުމީ ވިއްސާރަ ކޮބާތޯ މި ގާފް އަލިފަށް ކުރިމަތިލާން ޖެހުނު ކަންތައްތަކޭ؟ ބައެއް އަތޮޅުތައް ބައެއް ރަށްތަކަށް އަޅުގަނޑު ފެންބޮޑުވުމާ ބައެއް މި ގެއްލުންތައް ލިބުނު ހަބަރު ލިބިގެން ދިޔަ. ގާފް އަލިފް ވިލިނގިލީގެ އަޕްޑޭޓެއް ދެއްވާނެތޯ؟ އަނެއް މިކޮޅަށް ވިއްސާރައެއް ނޫން އިނގޭތޯ. އެކަމަކު މިރަށުގަ ދިމާވާ މައްސަލަތައް ހަމަ އަބަދުވެސް އިރާދަ ކުރެއްވީމަ ވިލިގިލި ކައުންސިލް ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވިލިގިލި ރައްޔިތުންނަށް މި ފުރުސަތުގަ ދެން ތިވާހަކަ ދެއްކީމަ ހަމަ އަރުވާލަން މި ވިލިގިލީގަ ހަމަ ކުޑަކޮށް ވާރޭ ވެހިލާއިރަށް ފެންބޮޑުވޭ. ހަމަ ފެންބޮޑުވެ މަގުމަތީގަ ހަމަ މީހުން ގިނަ މީހުން މި އުޅެން އުނދަގޫވާ ވަރަށް ހަމަ ފެންބޮޑުވޭ ހަމަ. ދެން އެކަމަށް އިރާދަ ކުރެއްވިޔާ މި ފަހަރު ވިލިގިލި ކައުންސިލުން ހަމަ ހައްލެއް ހޯދަދޭނެ ވާހަކަ ހުރިހާ ރައްޔިތުން މައުލޫމާތަށްޓަކައި ވެސް ދަންނަވަން. މިހާރު ފެން ހިންދުމުގެ އެކަށީގެންވާ ނިޒާމެއް ނެތީތޯ ނޫނީ މަގު ނަހަދާތޯ؟ އަޅުގަނޑު މި ދުވަހަކުވެސް ވިލިނގިއްޔަށް ދަތުރު ކުރުމުގެ ފުރުސަތެއް ނުލިބޭ. ދެން މީޑިއާ މި ފެންނަ ވީޑިއޯތަކާ ފޮޓޯތަކާ އާންމުކޮށް އަޅުގަނޑު ވިލިނގިލި އޮންނަ ގޮތް ސިފަކޮށްލަނީ އިނގޭތޯ. މަގު ހަދާފަތޯ އޮންނަނީ؟ އަޅުގަނޑު މި ދެކުނުގެ ބައެއް ރަށްތަކުން ފެނޭ ތާރުއެޅުމާ މަގު ގާއެޅުމާ މިކަހަލަ ކަންތައް. ވިލިނގިލި އޮންނަނީ ކިހިނެއްތޯ؟ މި ފެން ހިންދުމުގެ ނިޒާމް، ނަރުދަމާގެ ނިޒާމް މިހާރު ގާއިމްވެފަތޯ އޮތީ؟ ވިލިގިލީގަ ފެނުގެ ނިޒާމާ، ނަރުދަމާގެ ނިޒާމާ ޕްލަސް މި މަގު ހެދުމުގެ ޕްރޮޖެކްޓެއް ވެސް ވަނީ ވިލިގިލީގެ ކުރިޔަށް ގެންގޮސް ތާރައެޅުމުގެ ޕްރޮޖެކްޓެއް. ވިލިގިލީ 12 މަގެއްގަ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން 12 ކަންނޭނގެ 12 މަގެއްގަ އިންނަނީ ތާރު ވެސް އަޅާ ނިމިފަ އިނގޭތޯ. ދެން މި ފެންބޮޑުވުމުގެ ކަންތައްތަކުގެ ވާހަކަ އާދެ، މި އަސްލު ޑިޒައިން ކުރެވިފަ އިންނަ ގޮތުން ކަންނޭނގެ ދެން ނޫނިއްޔާމު ދެން އޭގެ އެބައުޅޭ ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އުޅޭތީ ތާދޯ ފެންބޮޑުވަނީ. ދެން އެ މައްސަލަތައް ހައްލު ކުރާނަން އިރާދަކުރެއްވިޔާ މި ފަހަރު ވިލިގިލި ކައުންސިލް ޓީމުން ހަމަ ވަރަށް އެއްބާރުލުން އަޅުގަނޑަށް ލިބޭކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ހަމަ ވިލިގިލި ކައުންސިލް މެމްބަރުންގެ ފަރާތުން އަދި ވިލިގިލީ މި ވޮލަންޓިއަރ ޓީމްގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އެއްބާރުލުން ލިބޭ ވާހަކަ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ވިލިނގިލީގެ ވާހަކަ ދައްކާ ހަމަ ތި ފެންބޮޑުގެ ވާހަކަ އަބަދުވެސް މި އަންނަ ވާހަކައެއް. ދެން ކުރީ ކައުންސިލްތަކުން އާންމު ރައްޔިތުންގެ ޝަކުވާ މި ބުނަނީ ތިމަންނާމެންނަށް މި ބާރެއް ނެތޭ، މައި ސަރުކާރުން އެ ކުރިޔަށް ގެންދާ ޕްރޮޖެކްޓް އެކަށީގެންވާ ގޮތެއް ކުރިޔަށް ގެންގޮސްގެން ހައްލު އަންނާނެ، ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރާނަމޭ. މިފަހަރު މިއާ ކައުންސިލް ތަފާތު. މި ގިނަ ބާރުތަކެއް ލިބިގެންވޭ. އަމިއްލަ ރަށުގެ ކަންކަން، އެކަހަލަ ކަންކަން ކުރުމުގެ ކޮންމެސް ވަރަކަށް ބާރު އެބަ ލިބޭ. އެހެންވީމަ އުއްމީދަކީ ތި ފެން ހިންދުމު ކަންކަން ވެސް ވަރަށް އަވަހަށް އަރައިގެން ދާނެ ކަމަށް. ދެން އާ ކައުންސިލް މި ދިމާވި ކޮވިޑްގެ ތުންފަތް މަތި ކޮވިޑާ މި ލައްވާލީ. ދެން އަޅުގަނޑު ހަމަ ވިޝާލް ދިމާވި ހަމަ ހިތަށް އަރާ، ކަންތަކާ ހަމަ އުޅެން ޖެހުނީ އިނގޭތޯ. ހިތަށް އަރަނީ ހަމަ ވަރަށް އަޒުމާ އެކީ ޒުވާނަކު މި ރަށެއްގެ ކައުންސިލް ރައީސަކަށް ކުރިމަތިލައްވާ ރަށާ ދޭތެރޭ ދެކޭ އުއްމީދުތަކެއް ހުންނާނެ، ތަސައްވުރެއް ހުންނާނެ. ކުޑަކޮށް އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވަބަލަ. މި އަޅުގަނޑުމެން އަސްލު މި ބަލަނީ ހަމަ ވިލިގިއްޔަކީ ހަމަ ގިނަ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ހަމަ އެއްބައިވަންތަކަމުގެ ބައެއް ރައްޔިތުންތަކެއް ދިރިއުޅޭ ހަމަ ރަށެއް. ދެން އިރާދަކުރެއްވީމާ ވިލިގިއްޔަށް އަޅުގަނޑުމެންގެ މި ޒައާމަތުގެ ވެސް ހަމަ ރަނގަޅު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. ދެން މި އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމަކީ އަތޮޅު ވެރިކަން ކުރާ ރަށްވެފަ މި ރަށުން ލިބެން ޖެހޭ ހިދުމަތް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރަށުން ލިބެން ޖެހޭ ހިދުމަތްތައް ގިނަވާން ޖެހޭނެ އެހެން ރަށްތަކަށް ބަލާ. މިސާލަކަށް މިހެން މި ދަންނަވާލީ މި ރަށުން އަތޮޅު ވެރިކަން ކުރަންޏާ މި ރަށަށް އަންނާނެ ދެއްތޯ މި ރަށު އަތޮޅުގެ އެހެން ބޭފުޅުން. އެ ބޭފުޅުންނަށް ވެސް ދޭން ބޭނުންވާ ހިދުމަތް މި ރަށުން ފުރިހަމަ ގޮތުގަ ލިބެން ޖެހޭނޭ އަޅުގަނޑު މި ދެންނެވީ. އިރާދަކުރެއްވީމާ ހަމަ އެގޮތަށް ހަމަ ކަންތައްތައް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑުމެން ހަމަ ވަރަށް މަސައްކަތް ކުރާނަން މި 5 އަހަރު ތެރޭ. ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ކެމްޕޭން ތެރޭގަ މި ދޮރުން ދޮރަށް ހަމަ ގައިމުވެސް ވަޑައިގެން ހުންނަވާނީ. މި ވަރަށް ގިނަ ވިލިނގިލީގެ ރައްޔިތުންނާ ބައްދަލުވެފަ ހުންނާނީ. ވަރަށް ގިނަ ޝަކުވާތަކެއް ހުންނާނެ. އެ އަޅުގަނޑަށް މި ރިޔާސީ އިންތިހާބު ކެމްޕޭންގެ ޓީވީ ޗެނަލްތަކުން ބަލާލީމަ ހުރިހާ ރަށެއްގެ ވެސް ރައްޔިތުން މާޔޫސްވާ ކަންކަން އެބަހުރޭ، ކައުންސިލްގެ ފަރާތުން ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރޭ. އަދި ވަކިން ހާއްސަކޮށް މީގެ ކުރީގަ ކަން ދިމާވެފަ ހުރި ގޮތުން ރައްޔިތުން ވޯޓުލާން ދާން ނިކުންނާން ވެސް ޖެހިލުންވާ ހިސާބު ތިބެނީ. ބައެއް ރަށުގެ ރައްޔިތުން މި ބުނަނީ ކޮންމެ ފަހަރަކުވެސް މި ކައުންސިލަރުން، ކައުންސިލްތަކުގެ ރައީސުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން މި ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކެމްޕޭން ކުރައްވާ ބޭފުޅާ ވެސް ދޮރުން ދޮރަށް ވަޑައިގެން ތިމަންނާމެން ގޭގަ ޓަކި ޖައްސަވާނެ. އެކަމް މަގާމަށް ވަޑައިގެންނެވި ހިސާބުން އެކަންކަން ހަނދާން ނެތޭ. ރައްޔިތު މީހާ ދެން ހަނދާނެއް ވެސް ނުހުރޭ. އަނެއްކާވެސް އަންނަ ވޯޓާ ހިސާބަށޭ ތިމަންނަ މި ފެންނަނީ. އެހެން ހަމަ ގިނަ ރައްޔިތުން ބުނޭ އިނގޭތޯ. ދެން އަނެއްކާވެސް ދެން މިފަހަރު މި ލާމަރުކަޒީ ގާނޫނަށް ގެނައި އިސްލާހާ ގުޅިގެން ހަމަ އާންމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ހިނގައްޖެ. ތިމާމެން ނިސްބަތްވާ ކައުންސިލަށް ލިބިގެންދޭ ބާރުތައް މިހާރު ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އިނގޭ. ދެން އަޅުގަނޑު ހަމަ ކުރަން ބޭނުންވާ ސުވާލަކީ، ކޮބައިތޯ ދޮރުން ދޮރަށް ކެމްޕޭނަށް ވަޑައިގެންނެވިއިރު، ވިލިނގިލީގެ ރައްޔިތުންގެ ފަރާތުން ރަނގަޅު ކުރަން މި އެދުނު ކަންތައްތަކެއް އަދި މައިގަނޑު ގޮތެއްގަ އައި ޝަކުވާއަކީ؟ މި އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ހުންނާނެ ދެއްތޯ ބައިވަރު ޝަކުވާތައް އެކި އެކި ރައްޔިތުންގެ. ދެން މި އެންމެ ބޮޑަށް ހަމަ އަޅުގަނޑު ފާހަގަކުރެވުނު އެއް ޝަކުވާއަކީ ވިލިގިލި ބަނދަރު ހެދުމުގެ މަޝްރޫއު ދެއްތޯ. ވިލިގިލި ބަނދަރާ، ވިލިގިލި ފުޓްބޯޅަ ދަނޑު ހެދުމުގެ މަޝްރޫއުގަ މި ޑިލޭތަކެއް އުޅޭކަން އަޅުގަނޑަށް ވެސް ފާހަގަ ކުރެވޭ. ދެން އެ ޝަކުވާ ހަމަ އެންމެ ބޮޑަށް ވިލިގިލި ރައްޔިތުން އަޅުގަނޑަށް ކުރަމުން ދިޔައީ. ދެން އަޅުގަނޑު މި ބަލަނީ ކުރިން އޮތްތާގަ ސަރުކާރުގެ އިސް ކަމާ ބެހޭ ބޭފުޅުންނާ ގުޅިގެން މިހާރު މިކޮޅުގަ އިން ދެ ޕްރޮޖެކްޓް ވެސް މި ގެންދަނީ އެމްޓީސީސީ އިން، ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އެއީ ފުޓްބޯޅަ ދަނޑު ހެދުމުގެ ޓާފް އެޅުމުގެ މަސައްކަތާ ބަނދަރު ހެދުމުގެ މަސައްކަތް. މިހާރު ފޭސް ފޭސްތަކަށް ބަހާލައިގެން ވިލިގިލި ބަނދަރު ހެދުމުގެ މަސައްކަތް ވެސް މި ކުރިއަށް މި ގެންދަނީ. ދެން މިކަންތަކާ ރައްޔިތުން ކަންބޮޑުވުންތައް ވަރަށް ބޮޑު. އެއީ ލަސްވާތީއާ ދެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ބަނދަރުތައް ހެދިގެން ނުދިޔުމުގެ ސަބަބުންނާ ދެން މިހެން ހުރި ކަންތައްތައް ހަމަ އަޅުގަނޑު ހަމަ ކެމްޕޭން ތެރޭގަ ހަމަ ޝަކުވާތައް އަޅުގަނޑަށް އައިސް ހުރި. ދެން އަޅުގަނޑު ބަލާނެ އިރާދަ ކުރެއްވިޔާ މި ސަރުކާރާ ގުޅިގެން މި ބަނދަރުގެ މަސައްކަތް އަވަސް ކުރެވޭތޯޔާ ދެން މި ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ހަމަ އެތަނަށް ނިންމާލެވޭތޯ. ދެން މަސްވެރިންގެ ވާހަކަ އަޅުމެން ހަމަ ކެމްޕޭން ތެރޭ ވަރަށް ގަދައިން އަޑު އިވިގެން އިނގޭތޯ މަސްވެރިންގެ ވާހަކަ. މަސްވެރިން މަސްކިރުން ކޫއްޑޫ ތި އޮންނަނީ ތި އަތޮޅުގަ. އެހެންނަމަވެސް ހަމަ މަސްކިރަން އުނދަގުލޭ، މަހަށް ހަމަ އަގު ލިބުމުގަ ދަތިތަކެއް އެބަހުއްޓޭ. އެ މަސްވެރިން ކޮންމެ އަތޮޅަކަށް ބަލާލި ކަމުގަސް އަދި ރަށަކަށް ބަލާލި ޖުމްލަ ގޮތެއްގަ މަސްވެރިންނާ ދަނޑުވެރިންގެ ފަރާތުން ޝަކުވާ އާދޭ. ކޮބާތޯ މަސްވެރިންނާ ދަނޑުވެރިންގެ މިވަގުތު ހުރި ބޭނުންތަކީ އަދި ކައުންސިލް ރައީސަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ ފަރާތުން އެ ބޭފުޅުން އެދޭ އެދުމަކީ؟ އަޅުގަނޑު އިންނާނީ ވިލިގިލީގެ މަސްވެރިންނަށް ހަމަ މި އަޅުގަނޑު ކެމްޕޭން ތެރޭ ދެ ވައުދެއް ވެލާފަ. އެއީ ގާފަލު ވިލިގިލީގެ ސްލިޕެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަޔާ، އައިސް ޕްލާންޓެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަ. އެއީ އަޅުގަނޑު މި ބަލަނީ ވިލިގިލީގެ މަސްވެރިންގެ ކަންތައް ވިލިގިލީން ނިމެންޖެހޭނެ ކަމަށް. ވިލިގިލީގެ މަސްވެރިން ކަންތައްތައް ވިލިގިލީން ނިންމާނެ އިރާދަ ކުރެއްވިޔާ މި ފަހަރު މި ހޮވިފައި ކައުންސިލުން. ދެން މިހެން ވިދާޅުވި ކޮންމެ ފަހަރަކު މި ސްލިޕްވޭ މި ސަރަހައްދުގަ ނެތުމުގެ ސަބަބުން، ސްލިޕްވޭ މި ދަންނަ ބޯޓްޔާޑް، ބޯޓްޔާޑެއް މި ސަރަހައްދުގަ ނެތުމުގެ ސަބަބުން މި ދާން ޖެހެނީ އެހެން ސަރަހައްދުތަކަށް ހަމަ ފުރައިގެން. ދެން އެ ކަންތައްތަކަށް ބޮޑަށް މި ފޯސްކޮށްލާ އެ ކަންތައްތައް އެއީ ހަމަ މި މަސްވެރިން ވެސް ހަމަ އަޅުގަނޑުމެން ކައިރީގަ ހަމަ އެދެމުން އައި ކަންތައްތައް. އިރާދަކުރެއްވިޔާ އެ ކަންތައްތައް އަޅުގަނޑުމެން ފުރިހަމަކޮށްދޭނަން. މަސްވެރިންނަކީ ހަމަ މި ރަށުން ވިލިގިލީ މަސްވެރިން ކަންތައް ނިންމަދޭނަމަ އިރާދަކުރެއްވިޔާ. ދަނޑުވެރިން؟ ދަނޑުވެރިން މި ރަށުގަ މިހާރު އަޅުގަނޑުމެން މި ކުރީ ކައުންސިލުން އިންނާނެ މި ދޫކޮށްފަ ދަނޑުވެރިންނަށް ވަގުތީ ބިންތަކެއް ދަނޑުވެރިކަން ކުރުމަށް. އެ މިގެ ކޮވިޑް ހާލަތާ ގުޅިގެން ކައުންސިލުން، ކުރީ ކައުންސިލުން ނިންމާފައި ވަރަށް ރަނގަޅު ނިންމުމެކޭ އަޅުގަނޑު ބުނާނީ. ދެން ދަނޑުވެރިންގެ ހަމަ ހުންނާނެ ދެއްތޯ ޝަކުވާތަކެކޭ، ބޭނުންވާ ތަކެތި ނުލިބުމާ، ދެން އެމީހުންނަށް ބޭނުންވާ ގަސްކާނާތަކާ މި ދަނޑުވެރިން ކުރަން ބޭނުންވާ ސާމާނުގެ ދަތިތައް، އެ ވާހަކަތައް އަސްލު ބޮޑަށް ފާހަގަކޮށްފަ ހުންނަނީ. ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ މި ދަނޑުވަޅުގަ މި ކައުންސިލް މި ފަހުގެ އިންތިހާބު ނަތީޖާ ބަލާލާ ކަމުގަ ވާނަމަ، މެޖޯރިޓީ ޕީޕީއެމް ކައުންސިލް، ޚުދް ވިޝާލް ވެސް ޕީޕީއެމް، އެހެން ނޫންތޯ؟ އެ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މެޖޯރިޓީ ކައުންސިލް ރޭވިފަ ހުރި ގޮތުން ވަރަށް ކަންކަން ކުރަން ފަސޭހަވާނެ ކަމަށް މި ބެލެވެނީ. ކިހިނެއްތޯ ކަންކަން ރާވާފަ އޮތީ؟ އަޅުގަނޑު ހިތުން މި ކޮވިޑާ ގުޅިގެން އަދި މާ ބޮޑަކަށް ކައުންސިލްގެ މަސައްކަތް އަދި ކުރިއަށް ނުދޭ، ކުރިއަށް ދޭތޯ އެ ސުވާލަކީ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ހުވާ ކުރި ދުވަހުން ފެށިގެން ހަމަ ހުވާ ކުރުމާއެކީ އަޅުގަނޑުމެންނަށް ހަމަ ދިމާވި މި ކޭސް އިނގޭތޯ. މި ފުރަތަމަ ކޭސް، އެ ކޭސްއާ ގުޅިގެން އަޅުގަނޑުމެން ޒީރޯގަ ހަމަ ފުރަތަމަ މަސައްކަތް ހަމަ ކައުންސިލަށް ވަދެ ކުރަން ޖެހުނު ކަމަކީ، ކޮވިޑް ޓާސްކް ފޯސްއެއް އެކުލަވާލާ މި ކަންތައްތައް ރީއެރޭންޖްކޮށް، މި ކަންތައްތަކަށް ޓެކުލް ކުރެވޭނެ ޓީމެއް އެކުލަވާލުން އިނގޭތޯ. އަދިވެސް ހަމަ އަޅުގަނޑުމެން ޓީމް އެކުލަވާލާ ޓީމްގެ ކަންތައްތަކާގެން މި ކުރިއަށް ގެންދަނީ ކައުންސިލްގެ. އަނެއްހެން އަޅުގަނޑު ދަންނަވާލާނަމަ އޯރިއެންޓޭޝަން ޕްރޮގްރާމެއް ވެސް ހަމަ އަޅުގަނޑު ކުރިއަށް އަދި މި ގެންދަނީ އިނގޭތޯ. ރައްޔިތުންގެ ކިހާވަރަކަށް ސަޕޯޓް ލިބޭތޯ؟ މި ރައްޔިތުން އަދި އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުން އަދި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތާ މެދު ހިތްހަމަ ޖެހޭނެކަން، ހިތްހަމަ ޖެހޭން އަޅުގަނޑަށް އިހުސާސް ވެސް ކުރެވެނީ. އެއީ އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ވީހާވެސް ގާތުން ރައްޔިތުންނަށް މިދޭ ހިދުމަތް ދެއްތޯ. ރައްޔިތުންނަށް މި ވީހާވެސް ގާތުން މިދޭ ހިދުމަތް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންނަށް ހަމަ ވާސިލް ކުރެވޭނެ ގޮތަކަށް ކަންތައްތައް ބައްޓަންކޮށް އެ ކަންތައްތައް އެގޮތަށް ކުރިއަށް ގެންދެވޭތޯ. ހަމަ ހުރިހާ ކައުންސިލް މެމްބަރުން ވެސް އަމާޒު މި ހުންނަނީ ހަމަ އެގޮތަށް. ދެން މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ކައުންސިލް މި މެމްބަރުން، ހުރިހާ މެމްބަރުންނަށް ވެސް މި އިންނަނީ ކޮންމެ ޓާސްކެއް ހެޑު، ޑިޕާޓްމަންޓް ހެޑަކަށް ހަމަ ކޮންމެ ކައުންސިލް މެމްބަރެއް މި އިންނަނީ ބާއްޓާ. ހަމަ އެ މެމްބަރަކު ހަމަ އެމީހަކަށް ސަތޭކަ ހަމަ ދައްކައޭ މި ކަންތައްތައް ތަންފީޒު ކުރުމުގަ. ދެން އެ ވާހަކަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާ މި ފުރުސަތުގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވާލަން. ދެން ޖުމްލަ ގޮތެއްގަ ދެން އަޅުގަނޑު ގުޑް މޯނިން ޝޯގެ ތެރެއިން ވަރަށް ގިނަ ކައުންސިލްތަކުގެ ރައީސުންނާ ބައްދަލުވެއްޖެ އިނގޭތޯ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ މި މި ހުރިހާ ބޭފުޅުންގެ ގާތްގަނޑަކަށް ވިސްނުން ހުރީ މަރުކަޒީ ސަރުކާރު ބަރޯސާ ނުވެ، އަތޮޅު ތެރެއިން ކަންކަން ނިންމުން. އޭގެ މާނައަކީ ކައުންސިލަށް ލިބިދޭ ބާރުގެ ތެރެއިން ކަންކަން ނިންމުމުގެ ވިސްނުން ހުރީ. އެގޮތަށް ބަ އިޤްތިޞާދަށް ބަލާލާ ކަމުގަ ވާނަމަވެސް، މި އެތެރެވަރީގެ އިޤްތިޞާދަކަށް އެހެން ނޫންތޯ މި ގިނަ ބޭފުޅުން ގިނަ ރައީސުން ބަލަން. މި މާ ސަރުކާރަށް ބަރޯސާ ނުވެ މި ރަށުގެ ނުވަތަ ވިލިނގިލީ އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުން އެ މިހާރު ކައުންސިލުން ބޮޑަށް ވިސްނާނެ ކަމެއް. ދެން އުފެދޭ ސުވާލަކީ ޒުވާން ވިޔަފާރިވެރިން ވެސް އެބަ ތިބި. ޒުވާން ވިޔަފާރިވެރިން ފުރުސަތަކަށް ބޭނުންވެފަ ތިބި. ޒުވާން ވިޔަފާރި ކުރަން ބޭނުންވާ ޒުވާނުންނަށް މި އޮންނާނީ ކޮން ފުރުސަތެއްތޯއޭ؟ އެކަހަލަ ވިސްނުމެއް އެބައޮތްތޯއޭ؟ އެ ވަރަށް ގިނަ މި ޒުވާނުން އަޅުމެންނާ ވާހަކަ ދެއްކި ބޭފުޅުން ވިދާޅުވި ތިމަންނާ މިހާރު އެހެން އަތޮޅުތަކުގެ ރިސޯޓުގެ މަސައްކަތް ކުރަނީ. ތިމަންނާމެން އަތޮޅުގަސް ރިސޯޓްތައް އެބަހުއްޓޭ. އެހެނަސް އެ ވަޒީފާ ޗެނަލް ކުރުމުގެ މައްސަލަތަކެއް އުޅޭ ވާހަކަ ޒުވާނުން ފާހަގަކުރި. މި ޒުވާނުން ތި ފާހަގަކުރީ. ދެން މި އަޅުގަނޑުމެން މި ބަލަނީ ޒުވާން ވިޔަފާރިވެރިން ހަމަ ގާފަލު ވިލިގިލީގެ ވެސް އުފެދޭތޯ. ޒުވާން ވިޔަފާރިވެރިން ހަމަ ވިޔަފާރިއަށް ހަމަ ފުރުސަތު ދީ ވިލިގިލީގެ ބިންތަކުން ހަމަ މި ބިންތައް ހަމަ ވިޔަފާރި އުސޫލުން ދޫކުރެވޭނެ ގޮތަކަށް އެ އުސޫލުތަކެއް ކަނޑައަޅާ ބިންތައް ހަމަ ވިޔަފާރި ދޫކުރުމާ މީގެ އިތުރުން ހަމަ އަތޮޅު ކައުންސިލާ ގުޅިގެން ހަމަ މިއަތޮޅުގަ ހުރި ރިސޯޓްތަކުންނާ އެހެނިހެން ތަންތަނުން ހަމަ ޒުވާނުންނަށް ހަމަ ވަޒީފާތަކެއް ފަހި ފުރުސަތުތަކެއް ފަހިވެގެން ދިޔުން ހަމަ އަޅުގަނޑު ވެސް އުއްމީދު މި ކުރަނީ. ދަނޑުވެރިންނާ މަސްވެރިންނަށް އަދި އާއްމު ވިޔަފާރި އަދި ހުންނާނެތާ އެހެނިހެން މި ކުދިކުދި ވިޔަފާރި ކުރާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިން އެކި ރަށުގެ އުފެއްދުންތައް ހާއްސަ ދެން ވިލިނގިލި އުފެއްދުންތައް ކަމަށް ބަލަމާ ދެއްތޯ ބައެއް ބޭފުޅުން ބޭނުންވާ އަމިއްލަ ގާފް އަލިފްގެ ބްރޭންޑެއް އުފައްދާ އެކަހަލަ ގޮތަކަށް މި ގެންދިއުން. ދެން އަނެއްކަމަކީ މި މާލެ ނުގޮސް މާލޭގެ ލޯކަލް މާރުކޭޓަށް ނުގެންގޮސް މި ވިލިނގިލީ ތެރޭގަ އުފައްދާ ދަނޑުވެރި ބާވަތްތައް މި މާކެޓް ކުރުމުގެ ފުރުސަތެއް އެބައޮތްތޯ؟ އެ ވާގޮތަކީ ބައެއްފަހަރު މި ވިލިނގިލިން ވަރަށް ހެޔޮއަގުގަ ގެންގޮސް ލޯކަލް މާރުކޭޓަށް މި ވިއްކާ މިރުސް ފަތްތައް އަދި އެހެން ކަހަލަ ދަނޑުވެރިކަމުގެ ބާވަތްތައް. އެހެންނަމަވެސް އޭގެ އެއްދުވަސް ދެދުވަސް އަޅުމެންނަށް މި ފެނިގެން މިދަނީ ލޯކަލް މާރުކޭޓުގެ އެބަ އަގުބޮޑުކޮށް ވިކިގެން ދާތަން. އެ ދަނޑުވެރިން ވަރަށް ހާލުގަ އެ އެއްޗިސް އުފައްދާ މި ކަންކަން ކުރަނީ. އެހެންނަމަވެސް އޭގެ އެކަށީގެންވާ އަގު ނުލިބޭތަ؟ އެ ބައެއް ބޭފުޅުން ކައިރި ވިދާޅުވި މި މާލޭ ލޯކަލް މާރުކޭޓުގަ ތިމަންނާމެންގެ ދަނޑުވެރިކަމުގެ ބާވަތްތައް ބޮޑު އަގުގަ ވިއްކަން ހުރީމަ ތިމަންނާމެން ލައްކަ ދެރަވޭ. އެ ތިމަންނާމެން އޭގެ ފައިދާ މި ވާ މި ވަގުތު. އެހެންނަމަވެސް ފެނިގެންދަނީ މިފަދަ މިފަދަ މަންޒަރެއް. ދަނޑުވެރިން އެފަދަ ވާހަކަ ދައްކާ. ދެން ހަމަ ގާފް އަލިފް ވިލިނގިލީގެ އެއްވެސް އުފެއްދުމެއް މި މާކެޓް ކުރުމުގެ ވިސްނުމެއް އެބަހުރިތޯ ބްރޭންޑެއް ގޮތުގަ؟ ދެން އަދި އޭގެ އިތުރަށް ރަށުގެ ތެރޭގަ މި އަމިއްލަ ބާވަތްތައް ވިއްކޭނެ ލޯކަލް މާރުކޭޓެއް ނޫނަސް ހުރިހާ ބާވަތެއް އެއްތަނަކުން ވިއްކޭނެ ކަހަލަ މާރުކޭޓެއް އުފެއްދުމުގެ ވިސްނުމެއް އެބަހުރިތޯ؟ މިހާރު އޮތް ގޮތުން ވެއްޖެ ރައްޔިތުންނާ ކައުންސިލާ ގުޅިގެން ވެސް އެފަދަ އިންތިޒާމް ހަމަޖެއްސޭނެ ގޮތް ފަހިވެފަ މިހާރު މި އޮތީ. އެހެން ނޫންތޯ؟ އާދެ. ދެން މި ކޮވިޑް ހާލަތާ ގުޅިގެން އިނގޭތޯ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން ކޮވިޑް ހާލަތާ ގުޅިގެން އެކެ ވިލިގިލީގެ ބިމުގެ ދަތިކަން އޮތުމުގެ ސަބަބުން ދަނޑުވެރިކަން ހަމަ ދަނޑުވެރިކަން ޝައުގުވެރިވާ ފަރާތްތަކަށް ހަމަ ނުކުރެވިފަ މި ކުރިން އަސްލު އޮތީ. ދެން މިހާރު އެކެ ވިލިގިލީން ހުރި ހުސް ބިންތައް ފާހަގަކޮށް ކުރީ ކައުންސިލުން ވަނީ ހަމަ އަޅުގަނޑުވެސް އޭރު ކައުންސިލް ޕްރޮޖެކްޓް އޮފިސަރެއްގެ މަގާމު އަޅުގަނޑުވެސް މަސައްކަތް ކުރި. ދެން އެ ދުވަސްވަރުގަ މި ހުންނަނީ މި އިންނަނީ މި އަޅުގަނޑަށް ހީވާ ގޮތުގަ އޮތީ ތިނެއްކަނީ. އެހާވަރަށް މި ހުސް ބިންތައް ހުރީމަ އެ ބިންތައް އެ އިއުލާން ދަނޑުވެރިކަމަށް އިއުލާން ކޮށްގެން ދަނޑުވެރިންނަށް އެ ބިންތައް ދޫކޮށްލާފަ. ދެން ދަނޑުވެރިކަމުގެ ތެރޭގަ މި އަޅުގަނޑެއް މި މާކެޓް ކުރާ ވަރަކަށް އަޅުގަނޑެއް ހިޔެއް ނުވޭ އަދި މިތާގަ އެ މަސައްކަތް ކުރެވިފަ ވާނެހެނެއް. އެއީ މި ހަމަ ޒަރޫރީ ހަމަ ކިރިޔާ ހަމަ ޒަރޫރީ ބޭނުމަށް ރަށުގެ ރަށަށް ހަމަ ފުދޭ ވަރަށް އަޅުގަނޑުމެން ހީވަނީ އެ ބޭފުޅުން އެކަންތައް ކުރަމުން ގެންދަވަނީ. ދެން އަޅުގަނޑު ޖެހޭނީ ތަންކޮޅެއް ރަނގަޅަށް މި ކަންތައްތަކާ ރައްޔިތު އެކެ ދަނޑުވެރިން ދެކޭ ގޮތާ އެ ބޭފުޅުންގެ ތަސައްވަރާ އެއާ ގުޅުވާލައިގެން އެ ބޭފުޅުން ބޭނުންވާ ގޮތަށް ކަންތައްތަކެއް ރާވާލަން އިނގޭތޯ. ދެން އަބަދުވެސް އުފެދޭ ސުވާލެއް މި ކައުންސިލް ހިންގުމުގަ އަދި ކައުންސިލްގެ ކަންތައްތަކުގަ ރައްޔިތުންގެ ބައިވެރިވުން އެ އޮންނަންވާ މިންވަރަކަށް ނުވޭ. އާ ކައުންސިލުން ކިހާވަރަކަށް ރައްޔިތުންގެ ހިއްސާ ނުވަތަ ރައްޔިތުންގެ ބައިވެރިވުން ރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށް ކުރާ މަސައްކަތަށް ކިހާވަރަކަށް ހިމަނާނަންތޯ އަދި ރައްޔިތުންގެ ހިޔާލާ ފިކުރު ކިހާވަރަކަށް ހޯދާނަންތޯ؟ މި އަޅުގަނޑު މި ރައްޔިތުންނާ ގުޅުން އޮންނަންޖެހޭ އަދި އޮންނާނެވެސް. މި އަޅުގަނޑު މި ވިސްނަނީ މި އަޅުގަނޑުމެންނާ ރައްޔިތުންނާ މި އޮންނަ ގުޅުން. އަޅުމެން އިންޓަރނެޓްގެ ޒަރީއާއިން ޝޯ ކުރިއަށް ގެންދާއިރު ވަރަށް ގިނަ ފަހަރަށް މި އިންޓަރނެޓް އަދި މިކަހަލަ ކަންކަން ދިމާވޭ. ދެން އަޅުމެން ހަމަ ޓެލެކޮމިއުނިކޭޝަން މާ ދެ ކުންފުނި އެބައޮވޭ. ދެ ކުންފުނި ވެސް ރަނގަޅު ހިދުމަތްތަކެއް ދެމުން ދާކަމަށް ބުނޭ. އެހެނަސް އަޅުމެން ޝޯ ކުރިއަށް ގެންދާއިރު ވަރަށް މިކަހަލަ ކަންތައްތައް ދިމާވޭ. ބައެއް ފަހަރު ސްޕީޑް ލަސްވުމާ އިންޓަރނެޓް އެންމެ ރަނގަޅަށް ލިބެން ހުއްޓަސް އަޅުމެން ދެ ޑެސްޓިނޭޝަންއަކު އެހެންނޫންތޯ މި ޝޯ މި ކުރިޔަށް ގެންދަން. އަޅުމެން އަސްލު ހަގީގަތުގަ މި ޝޯ މިގޮތަށް ކުރިޔަށް ގެންދަން ބޭނުންވަނީ އަޅުމެން ސްޓޫޑިއޯގެ އެއް ސަރަހައްދެއްގަ ސްޓޫޑިއޯ ބައިންދާފިނަމަ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ ރެޕްރެޒެންޓޭޝަން އޭގަ ނުހިމެނޭނެ. އެހެން އަޅުމެން ޒޫމް މެދުވެރިކޮށް މި ޝޯ ކުރިޔަށް ގެންދެވުމުގެ ބޭނުމަކީ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ މި މައުލޫމާތާ ހަބަރުތައް ކޮންމެ ދުވަހެއްގެ ހެނދުނު މި ރާއްޖޭގެ ރައްޔިތުންނަށް ގެނެސްދިނުން. އެގޮތަށް ހަމަ މަސައްކަތްކުރަން ރާއްޖޭގެ އުތުރުން އާލިފް ތުރާކުނުން ފެށިގެން އައްޑޫ ސިޓީއާ ހިސާބަށް މި އެކި އަތޮޅުތަކުގެ ކައުންސިލް ރައީސުންނާ އަދި އެކި އަތޮޅުތަކުގެ ރަށްރަށަށް ނިސްބަތްވާ ކައުންސިލްތަކުގެ ރައީސުން މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުމެން ގެނެސްދެމުން މިދަނީ. އެގޮތަށް ގެނެސްދެމުންދާން މިކަހަލަ ކަންކަން ދިމާވިކަމުގަސް އަޅުމެން ހަމަ އަބަދުވެސް އުއްމީދު ކުރަމުންދަނީ އަޅުމެންގެ މަސައްކަތް ކުރަމުންދަނީ ހުރިހާ އަތޮޅެއްގެ ހަބަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވޭތޯ. ބައެއްފަހަރު މިކަހަލަ ކަންކަން ދިމާވި ނަމަވެސް ހަމަ އަޅުމެން ހަމަ މެދު ކަނޑާނުލާ ޕްރޮގްރާމް ކުރިޔަށް ގެންދަމުން ވެސް މެ. އެގޮތުން މިރުސް އަޅުމެންނަށް އެހެން ނޫންތޯ ވިޝާލް މިކަހަލަ ކަމެއް ދިމާވި. ވިޝާލް މިހާރު ރަނގަޅުތޯ؟ މިހާރު ރަނގަޅު. އަޅުމެން މި ނެޓް ކެނޑުނުގަ އަޅުމެން ވާހަކަ ދައްކަމުން ދިޔައީ މި ކައުންސިލެއް ހިންގުމުގަ ރައްޔިތުންގެ ބައިވެރިވުމާ ބެހޭ ގޮތުން ކިހާ ވަރަކަށްތޯ ރައްޔިތުންގެ ހިއްސާ އާ ކައުންސިލުން ބޭނުން ކުރާނެ. އެ ހިޔާލާ ފިކުރު ކިހިނެއްތޯ އެ އިސްރަށްވެހިން ޒުވާނުން ގާފަލިފްގަ އަދި މި ވިލިނގިލީގެ އުޅުއްވާ ވަރަށް ޒުވާން މި ތައުލީމީ ތަޖުރިބާ ހުންނަވާ އެގޮތަށް ކިހިނެއްތޯ އޮތީ؟ ވިސްނުން ހުރީ ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެންގެ މި އަޅުގަނޑު ޖުމްލަކޮށް އަޅުގަނޑު އެކަންޏެއް ނޫން ވާހަކަ ދައްކަނީ. ހުރިހާ ކައުންސިލް މެމްބަރުން ވެސް ވާހަކަ މި ދައްކަނީ ހަމަ އެބޭފުޅުން ވެސް ހަމަ ބޮޑަށް ބޭނުން ވަނީ ހަމަ މި ވީހާވެސް ގާތުން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދެފުށް ފެންނަ ގޮތަށް ރައްޔިތުންނާ ހަމަޔަށް އެ ކަންތައްތަކެއް އެބޭފުޅުން ބޭނުންވާ ކަންތައްތަކެއް މި ކުރެވޭނެ ގޮތް. އެ ހިދުމަތް ނޫނިޔާ ހިދުމަތެއް ވިޔާ ހިދުމަތެއް ނޫނިޔާ ކަމެއް ވިޔާ ކަމެއް އެ ކަމެއް ކޮށްދެވޭނެ ގޮތް އަޅުގަނޑު މި ބަލަނީ ހަމަ ކުރެވޭތޯ. މިސާލަކަށް ރައްޔިތުންގެ ބައިވެރިވުން މީގެ ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އެބޭފުޅުން ހިތްހަމަ ނުޖެހޭ ގޮތަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މި ކައުންސިލް އެއްވެސް ކަމެއް ބައްޓަން ކުރާކަށް. ރައްޔިތުން ހިޔާލާ މަޝްވަރާ އަދި ލަފާ މީގެ ލިބޭ ގޮތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާނަން މީގެ އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތައް ބައްޓަން ކުރެވޭތޯ. އޭރުންތާ މީގެ އަސްލު މި ކަންތައް އަޅުގަނޑުމެން މި ކޮށްދިނީ ވެސް ހަމަ ރައްޔިތުންނަށް ދެއްތޯ؟ އެ ރައްޔިތުންނަށް މި ކޮށްދޭ ކަމެއްގެ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ނުހޯދާ ކޮށްދެވޭ ގިނަ ކަންތައްތަކީ އެބޭފުޅުން ބައެއްފަހަރު މި ހިތްހަމަ ނުޖެހިދާނެ ކަންތައްތަކަށް ވެދާނެ. މީގެ އެކަންތައް އެންމެ ބޮޑަށް އަޅުގަނޑަށް މި ވިސްނެނީ މިނިމައިޒް ކުރެވޭނީ ހަމަ އެބޭފުޅުން ބޭނުންވާ ކަންތައްތަކެއް އެބޭފުޅުންނަށް ކޮށްދެވޭ ގޮތް ވަންޏާމު މީގެ އަޅުގަނޑަށް ހިޔެއްނުވޭ މައްސަލައެއް ޖެހޭނެހެނެއް. ދެން މީގެ އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައްތައް ބަލާ، އެންމެ ބޮޑަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ލަފަޔާ މަޝްވަރާ މަތިން ކަންތައްތައް ކުރެވޭތޯ މި ކައުންސިލުން އަބަދުވެސް ހަމަ ހަނދުމަފުޅު ބަހައްޓާ އެގޮތަށް އެކަންތައް ކުރެވޭތޯ ވަރަށް ބޮޑަށް ބަލާނެ އިނގޭތޯ. އެ ފުރުސަތުގަ ހަމަ ވިލިގިލީ ރައްޔިތުންނަށް ހަމަ އެ ޔަގީންކަން ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު އަރުވާލަން ބޭނުންވޭ. އަޅުމެން ވެސް އުއްމީދު ކުރަނީ ކޮވިޑްގެ ހާލަތުން އަރައިގަނެ ނުވަތަ މިންޖުވެ މި ވިލިގިލީގެ އާއްމު ހާލަތު ރަނގަޅުވެ، ކައުންސިލުންގެ މަސައްކަތްތައް ވަރަށް އަވަހަށް ކުރިން ގޮސް ބާރު ސްޕީޑުގަ ގޮސް ރައްޔިތުންނާ ގާތުން ހިދުމަތް ރައްޔިތުންނަށް މި ބުރަ އުފާ ފާގަތި ދިރިއުޅުމެއް ލިބޭނެ މި ދުވަހެއް ފެނިގެން ދިޔުން. އެހެން ނޫންތޯ؟ މިހާރުވެސް ހަމަ އާއްމު ގޮތެއްގަ ހުރިހާ އާއްމު ހިދުމަތް ހަމަ ރަނގަޅަށް މި އެކަށީގެންވާ ގޮތެއްގަ ދެމުން ދާކަން ވިޝާލް ކުރިން ވެސް ފާހަގަކުރި. ދެން އަޅުގަނޑު ދައްކަވާ ވާހަކަޔަކީ މި ސިޔާސީ ވާހަކަ އިނގޭތޯ؟ މިފަހަރުގެ ލޯކަލް ކައުންސިލް އިންތިހާބު ބަލާލާ ކަމުގަ އަޅުގަނޑަށް މި ފެނިގެން މިދިޔައީ ހަމަ އެމްޑީޕީއާ މި ޕީޕީއެމް ހިމެނޭ ގޮތަށް. އެހެންނަމަވެސް ޕީޕީއެމް މެޖޯރިޓީ އޮންނަ ކައުންސިލެއް ފެނިގެން މިދިޔައީ. ދެން އަޅުގަނޑު މި ދެން އަރާ ސުވާލަކީ ވިލިގިލީގެ ކޮބައިތޯ މިހާރު ސިޔާސީ ކަންކަން ގޮތަކީ؟ ދެން ވަކިން ހާއްސަކޮށް ތިބޭފުޅާ ނިސްބަތްވާ ޕީޕީއެމްގެ ކިހިނެއްތޯ އޮތީ ސަޕޯޓް؟ މި އަނެއް ހަމަ ޕީޕީއެމްއަކީ ވަކި ސަޕޯޓެއް ކުޑައެއް ނުވާނެ އިނގޭތޯ ވިލިގިލީގަ. ވިލިގިލީގަ ހަމަ ޕީޕީއެމް އަކީ ހަމަ އާލާކޮށް ދިރިގެން ދާނެ އެއްޗެއް ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ވިލިގިލީގެ ނޫނަސް ވިލިގިއްޔަކީ އަޅުގަނޑަށް މި ފެންނަ ފެނުމުގަ ހަމަ ޕީޕީއެމް ރަށެއް އިނގޭތޯ ކުރީއްސުރެ. ދެން ދިމާވެފަ ހުރި ކުޑަ މައްސަލަތަކާ ހުރެ ޕީޕީއެމްގެ ކަންތައްތަކެއް މި ހުއްޓަސް އެކަމް އަޅުގަނޑު މި ބަލަނީ ކުރިން އޮތްތާގަ ހަމަ އެންމެން ގުޅިގެން މި ކަންތައް މި ޕީޕީއެމް އަޅުގަނޑުމެންނަށް ވިލިގިލީގެ ދިރުވާ އާލާ ކުރެވިދާނެ އަދި ދިރުވޭނެ މި އަނެކެއްޗަކީ ޕީޕީއެމް އިނގޭތޯ. އިންތިހާބު ތެރޭގަސް ކެމްޕޭނަށް ކިޔާ ވަރަކަށް މި ދެން ބޮޑަށް ބޭސްވެފަ ޕީޕީއެމް ޕީއެންސީ ނުވަތަ ޕްރޮގްރެސިވް ކޯލިޝަން ބޭސްވެފަ މި އޮންނަނީ މާލެ ސިޓީގަ. ދެން ކޮވިޑް ހާލަތާ ގުޅިގެން ދަތުރުފަތުރު ކުރާ މިކަންކަމާ ކެމްޕޭން އެހާ މި އަޅުމެންނާ ދިމާވި ޕީޕީއެމް ކެންޑިޑޭޓުން ވިދާޅުވި މިހާ ވަރަކަށް ކެމްޕޭން ނުކުރޭ. ވިޝާލަށް ކެމްޕޭން ކުރެވުނުތޯ؟ ދެން އަދި މި ޕީޕީއެމްގެ މައި ކައުންސިލުން އަދި ލީޑަޝިޕުން ކިހާ ވަރަކަށް މި ސަޕޯޓް ލިބުނުތޯ ވިޝާލު؟ މި ލީޑަޝިޕުން އަޅުގަނޑަށް ހަމަ އެއްބާރުލުން ލިބުނު ކަމަށް އިނގޭތޯ. ދެން މީގެ މި އަޅުގަނޑު ވެސް ހާލަތު ގަބޫލު ކުރަން. އަދި މިއަށްވުރެ ހާލަތު ރަނގަޅުވި ނަމަ އަޅުގަނޑަށް އިނގޭ ހަމަ މިއަށްވުރެ ރަނގަޅަށް ވެސް ހަމަ ލީޑަޝިޕުން އަޅުގަނޑުމެންނަށް ހަމަ ސަޕޯޓް ލިބިގެން ދާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެން މި އިންތިހާބު ކުރީ ހަމަ ގައުމީ މަސައްކަތެއް އިނގޭތޯ. އެ މަސައްކަތަކީ އެއީ ވީހާވެސް ގިނަ މި ޕީޕީއެމް ގޮނޑިތަކެއް މި އިންތިހާބުވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން މި ބަލަނީ މި ޕީޕީއެމަކުން ނޫނިއްޔާ މި ރާއްޖޭގަ މި އަޅުގަޑުގެ މި އިނގޭތޯ. އަޅުގަޑު ވިސްނާ ގޮތުގަ ހަމަ ޕީޕީއެމް ކުރަނީ ހަމަ ރައްޔިތުން އެދޭ ގޮތަށް ރައްޔިތުން ބޭނުންވާ ތަރައްގީ މި ގެނެސްދެނީ. ދެން މީގެ ތަރައްގީއަކީ ހަމަ މި ބުނަންޏާ މި އަޅުގަނޑުމެން ފެންނާނެ އިނގޭތޯ މި ރައީސް ޔާމީންގެ ޒައާމަތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި ތަރައްގީ ރަމްޒު ކުރެވޭނެ ހަމަ އެ ދައުރު ހަމަ ހިދުމަތްތެރި ބޭފުޅެއް ހަމަ ރައީސް ޔާމީނަކީ. މި ފުރުސަތުގެ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ކޮންމެ ރަށަކުވެސް މަދަނީ އެ ކުރިއަށް މިއޮތީ އަނެއްކާ ދެން ކޮންމެ ފަހަރަކުވެސް ހަމަ ރާއްޖޭގަ ވެސް ކޮންމެސް އިންތިހާބަކަށް ރެޑީވާން. ރައްޔިތުންގެ މަޖިލިސް އިންތިހާބު ވެސް އެބަ. ދެން ތި ރަށުގަ މި ޕީޕީއެމްގެ ސަޕޯޓް ހޯދުމަށް އަދި އިންތިހާބަށް ތައްޔާރުވުމަށް ޕީޕީއެމް ފުޅާ ކުރުމަށް ކިހާވަރަކަށް މަސައްކަތްތައް ކުރެވޭތޯ އަޅުގަނޑަށް މި މައުލޫމާތު ލިބޭ ސްޓިއަރިން ކޮމިޓީ ވެސް އޮންނަކަން. ކިހިނެއްތޯ ސްޓިއަރިން ކޮމިޓީގެ މަސައްކަތްތައް ކުރިއަށް ދަނީ؟ މިކޮޅުގެ އިންނާނެ ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަ ޕީޕީއެމް މިވަނީ ހަމަ ސްޓިއަރިން ކޮމިޓީއެއް ކަނޑައެޅިފަ ހުރިހާ ރަށަކަށް ވެސް. އެގޮތުން މި ރަށުގަ ވެސް މިހާރު މިވަނީ ސްޓިއަރިން ކޮމިޓީ މި ނަގާފަ އިންތިހާބު ވެސް ކުރެވިފަ. ދެން އަޅުގަނޑު މި ބަލަނީ އަޅުގަނޑު ވެސް މި ސްޓިއަރިން ކޮމިޓީގެ ބޭފުޅެއް އިނގޭތޯ. ދެން މީގެ ދެން ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެން ވެސް ކުރިއަށް ރާވާފަ ޕީޕީއެމްގެ ކަންތައްތައް އިތުރަށް ހަރަކާތްތެރިކުރުމަށް. އެގޮތުން އަޅުގަނޑުމެންގެ ޖަގަހައިގެ މި އެބަހުރި ކުޑަ މައްސަލަތަކެއް އެ ކަންތައްތައް ހައްލުކޮށް ދެން މި ބަލަނީ ހަމަ ކުރިއަށް ބާރަށް ހަމަ އަޅުގަނޑުމެންނަށް ދެވޭނެ ކަމަށް ކުރިން ހުރި އިންތިހާބުތަކަށް ވެސް. ދެން މި ލާމަރުކަޒީ ގާނޫނުން ހަމަ ބާރުތަކެއް ލިބުނަސް ހަމަ ބައެއްފަހަރު އިނގޭތޯ ހަމަ މި މައި ސަރުކާރާ މި ނުގުޅި ކަންތައްތަކެއް ނޫން، މި ކަންތައްތަކެއް އެކަށީގެން ވަގުތު ކުރިއަށް ދާން ވަރަށް އުނދަގޫވާނެ. މިހާރު ހަމަ ގާފަލި ވިލިނގިލީގެ ވެސް ހަމަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ސަރުކާރު އެބަ ކުރިއަށް ގެންދޭ. އެހެން ސަރުކާރާ ގުޅެން އެބަޖެހޭ. ދެން ޕީޕީއެމް މެޖޯރިޓީ ކައުންސިލްއެއް މިއޮތީ. އެއްވެސް ވަރަކަށް އުނދަގޫފުޅު ވާނެތޯ މި ސަރުކާރާ ގުޅިގެން ކަންކަން ކުރިއަށް ގެންދަން؟ ގޮންޖެހުންތަކެއް ހުންނާނެތޯ؟ ކުރިންވެސް ރައްޔިތުންނަށް ދޭން، ރައްޔިތުންގެ ކަމެއްގަ އަޅުގަނޑުމެން ސަރުކާރު އިދާރާތަކުގަ އެދެން އަޅުގަނޑުމެން ފަހެއް ނުޖެހޭނަމޭ. އޭރު އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލީމެއްތޯ. މީގެ އިހުލާސްތެރިކަމާއެކީ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން ބޭނުންވިއްޔާމު ވަކި ޕާޓީ ފިކުރަކަށް ނުބަލާ އެ ކަމެއް ކުރެވޭތޯ އަޅުގަނޑުމެން މި ވިސްނުން މައިގަނޑު ގޮތުގަ ބައްޓަންކޮށްފަ މި އޮންނަނީ. ދެން ބޮޑަށް މި ބަލަނީ އަޅުގަނޑުމެންނަށް މި ދާންޖެހޭ ރޫޓު އެނގެންޏާމު އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ހާސިލްވާން ކުރަން ބޭނުންވާ ލަނޑުދަނޑި ހާސިލްކުރުމަށް މާބޮޑު ދަތިތަކެއް ކުރިމަތި ނުވާނެ ކަމަށް. މިސާލަކަށް އަޅުގަނޑުމެން މި ކަންކަމުގެ އެދެންޏާމު އަޅުގަނޑުމެން އެބަ އެނގޭތޯ އަޅުގަނޑުމެންގެ މި އެބަ މި ދާއިރާގެ އެމްޕީއެއް ވެސް. އެމްޕީ ތުރޫކޮށްގެން އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވޭނެ ސަރުކާރު ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ އެއްބާރުލުމާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ލިބިގެން ދާނެ ކަމަށް. އެހެންނޫނަސް މި ސަރުކާރު ތެރެއިން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް އެބަ ހީވޭ ހަމަ އަޅުގަނޑުމެންނަށް މި ކަންކަމުގަ ހަމަ އެއްބާރުލުން ދީ މި ކަންކަން ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އެއީ އެބޭފުޅުންނަށް ވެސް މި ބޭނުންވާނެ އެނގޭތޯ ރައްޔިތުންގެ މި ކަންތައްތަކެއް މިރަށު ކުރިއަށް ދާން ޕްރޮޖެކްޓްތައް މި ސަރުކާރުން މި ކުރިއަށް ރާވާފަ ހުރި ނިންމާފަ ހުރި ޕްރޮޖެކްޓްތައް ރަނގަޅު ގޮތަކަށް ކުރިއަށް ދިއުން ސަރުކާރުން ވެސް ބޭނުންވާނެ. ދެން އަޅުގަނޑުމެން ވެސް ބޭނުންވާނެ ގޮތް. އެއްވެސް ވަރަކަށް އަޅުގަނޑު މި ޔަގީންކަން އަރުވަނީ އަޅުގަނޑުމެން ނުވާނަމޭ މިކޮޅުގަ ހިނގާ ޕްރޮޖެކްޓްތަކަށް މި ދެކޮޅު ހަދާ ބަޔަކަށް. ތަރައްގީއަށް ދެކޮޅު ހަދާ ބަޔަކަށް. ޕީޕީއެމް ވާހަކަ މި ދައްކަނީ. ޕީޕީއެމް ކައުންސިލެއް، ޕީޕީއެމް ވާހަކަ ކައުންސިލެކޭ ނަހަދާނެ ތަރައްގީއަކަށް ދެކޮޅެއް ނޫނެކޭ، ތަރައްގީއަކަށް ނޫނެކޭ ނުބުނާނެ އިނގޭތޯ. މި ތަރައްގީގެ ކަމެއް ވިލިގިލީގެ ތަރައްގީއަށް ހުރަހަކަށް ހުރި ހުރަހަކަށް އަހަރުމެން ނުވާނަން. އެހެންވީމަ މިކަމާ ގުޅިގެން މި ކަމާބެހޭ އިދާރާތަކާ ގުޅިގެން ވިލިގިއްޔަށް ގެންނަންޖެހޭ ތަރައްގީ ގެނައުމަށް އަޅުގަނޑުމެން ފަހެއް ނުޖެހޭނެ ވާހަކަ މި ފުރުސަތުގަ އަރުވާލަން. ދެން ޒުވާން ރައީސެއް ވިލިގިލީގެ ޒުވާނުންގެ ވަރަށް ފޮނި އުއްމީދުތަކެއް ކުރެވޭނެ އެހެންނޫންތޯ ރައީސަށް؟ މި ކޮބައިތޯ މި ޒުވާނުންނަށް އޮތް މެސެޖަކީ؟ ޒުވާނުންގެ ތަރައްގީއާ ކުރިއެރުމާ އަދި ޒުވާނުންގެ ބޭނުންވާ ކަންތައްތައް ކިހާވަރަކަށް ވިސްނަންތޯ؟ ކޮބައިތޯ މިއަދު ދެއްވާނެ މެސެޖަކީ ވިލިގިލީގެ ޒުވާނުންނަށް؟ އަޅުގަނޑު ޒުވާނުންނާ ވެސް ހަމަ ގާތް ގުޅުމެއް އޮންނާނެ ވާހަކަ އަޅުގަނޑު މި ފުރުސަތު ހުރިހާ ޒުވާނުންނަށް ވެސް އަރުވަން. ދެން ވަކި ކައުންސިލަރ ރައީސަކަށް ވީތީ ޒުވާނުން ހިޔާލާ މަޝްވަރާ ހޯދުމުގެ މި ނޯންނާނެ އެއްވެސް ކަހަލަ ކުރިން ވެސް ހަމަ އޮންނަ ގުޅުން އޮންނަން ޖެހޭނެ. އެހެންނޫނީކާ މި އެބޭފުޅުން އަސްލު ދައްކަން ޖެހޭ ވާހަކަ އަޅުގަނޑު ކައިރީގަ ނުވެ ދެއްކޭނެ. އަސްލު ބޭނުންވާ ކަންތައްތަކެއް ނުވެ ބުނެވޭނެ. ދެން މީގެ އޮންނާނެ އަޅުގަނޑު މި ޒުވާނުން މި ދޭން ބޭނުންވާ ގޮތަކީ ހަމަ ދެރައިން އަޅުގަނޑުމެން މި ކައުންސިލްގެ 5 އަހަރު ތެރޭ މި ދައުރުގަ ޒުވާނުންނަކީ ބާކީ މުޖުތަމަޢުގެ ބާކީ ވެފަ ތިބި ބަޔަކަށް ވުމުން ފުރުސަތު އަޅުގަނޑު ނުދޭނަން. އެ ފުރުސަތަށް އަޅުގަނޑު މި ބަލަނީ ހަމަ ވީހާވެސް ބޮޑަށް ޒުވާނުންގެ ބައިވެރިވުމާ ޒުވާނުންގެ މުޖުތަމަޢުގެ މި ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކޮށް، މި ކަންތައްތަކެއް ޒުވާނުންނަށްޓަކާ ވެސް ކަންތައްތަކެއް ރާވާ، އެ ކަންތައްތަކެއް މެނޭޖް ކުރެވޭނެ ގޮތެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ ބަލަން. ކަންތައްތައް އަޅުގަނޑު މި ބޮޑަށް ކުރަން ވެސް ބޭނުންވަނީ ހަމަ ޒުވާނުންނާ ގުޅިގެން ޒުވާނުން ބޭނުންވާ ކަންތައްތަކެއް މި ކައުންސިލް ތެރެއިން މަގުފަހިވާނެ ގޮތަކަށް ކަންތައްތަކެއް ރާވައިގެން ކުރިއަށް ގެންދެވޭތޯ ވަރަށް ބޮޑަށް އަޅުގަނޑު މި 5 7 އަހަރު ތެރޭ ބަލާނެ އިނގޭތޯ. ދެން ސިޔާސީ ދާއިރާގެ ވާހަކަ ދައްކާއިރު މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފެނޭ މި ސިޔާސީ ބޭފުޅުންނާ ގުޅުވައިގެން އެކި އެކި ކަންކަން އެބަ ދިމާވޭ. މި އަދި ޒާތީ ވާން ނުޖެހޭ ވަރަށް ބައެއް ފަރާތްތަކުން ސިޔާސީ ފަރާތްތަކުގެ ޒާތީ މައުލޫމާތު ހިއްސާ ކުރުމާ، ސޯޝަލް މީޑިއާގަ ސިޔާސީ ފަރާތްތަކަށް ނިސްބަތްކޮށް، ހަޑިމުޑުދާރުކޮށް ވާހަކަ ދެއްކުމާ، މިކަހަލަ ކަންތައްތަކާ ހުރެ ބައެއް ފަހަރު ޒުވާނުން ޖެހިލުންވޭ އިނގޭތޯ މި ކުރީ ސަފަށް ނިކުންނަން. އަދި ހާއްސަކޮށް މި އެޕޮއިންޓް ކުރެވޭ މަގާމްތަކަށް، އިންތިހާބް ކުރެވޭ މަގާމްތަކަށް ދާން ޖެހިލުންވޭ. ދެން މި ވިޝާ ޒުވާނަކަށް ވުރެ ކޮބައިތޯ މި ދާއިރާ ނިކުންނަން ބޭނުންވާ ޒުވާނުންނަށް ހިތްވަރުދިނުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވެބަލަ. ހަމަ ގައިމުވެސް ތިއްބަވާނެ ޒުވާނުން އެހެން ނޫންތޯ ސިޔާސީ ދާއިރާ ހާއްސަކޮށް އެކި ޕާޓީތަކުގެ. ދެން ޕާޓީތަކަށް ބަލާލާ ކަމުގަ ވާނަމަ ޕާޓީތަކު ވެސް އެގޮތް މިގޮތަށް މި ދެކެވެނީ އެހެން ނޫންތޯ. ބައެއް ފަހަރު އުނދަގޫ މި ސިޔާސީ ޕާޓީ މައިދާނަށް ނިކުންނަން ބޭނުންވާ ކުދިން ބައެއް ފަހަރު މި ޕާޓީ އިހްތިޔާރު ކުރުމުގެ ޖެހިލުންވާ ތަން އެބަ އާދޭ. އެހެން އެކަހަލަ ޒުވާނުންނަށް ސިޔާސީ މައިދާނަށް ނިކުންނަން ބޭނުންވާ ޒުވާނުންނަށް ހިތްވަރުދިނުމުގެ ގޮތުން ވިދާޅުވާނީ ކީކޭތޯ؟ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ނަންގަވާށޭ މިސާލަކަށް. މި އަޅުގަނޑަކީ ޕާޓީ ލެވެލްގެ މި ސިޔާސީ ވާހަކަ އިނގޭތޯ މި ދައްކަވަނީ. އަޅުގަނޑަކީ ޕާޓީ ލެވެލްގެ ހަމަ މި ހަމަ އެންމެ މި އަނެއްހެން ބުނާނަމަ އެންމެ ބޮޓަމް ލެވެލްއިން ފަށައިގެން މިހާރު މިހާ ހިސާބަށް އައިސް މިހުރީ. މީ ވަރަށް މަސައްކަތް އިނގޭތޯ. މި ލެވެލްގަ މި ކަންތައް ކުރެވޭނެ ކޮންމެ ޒުވާނަކަށް ވެސް ހަމަ އެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑު މި ދަންނަވަނީ ޕީޕީއެމްގެ ވާހަކަ މި ދަންނަވަނީ. ޕީޕީއެމްގަ އޮންނާނެ ކޮންމެ ޒުވާނަކަށް ވެސް ވިލިގިލީ ކޮންމެ ޒުވާނަކަށް ވެސް ހަމަ ވިލިގިލީގަ އަޅުގަނޑު މި ލިބުނު ކުރިއެރުމާ އަދި އަޅުގަނޑު މިއާ ލެވެލްއަށް އައުމުގެ މަސައްކަތް ހަމަ ކޮންމެ ޒުވާނަކަށް ވެސް އިންނާނެ. އެ ފުރުސަތު ހަމަ އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ ހަމަ ޒުވާނުން މި ކަންކަމުގަ ހަމަ އިސްނަންގަވައިގެން ހަމަ ކުރިއަށް ގެންދިޔުން. ދެން ބޮޑަށް މީގެ ޒުވާނުންގެ ހިތްވަރާ އަޒުމު މީގެ އޮންނަން ޖެހެނީ. އެބޭފުޅަކު ކުރަން ބޭނުމިއްޔާ ތިމަންނަ ބޭނުންވަނީ ސިޔާސީ ލީޑަރަކަށް ވާށޭ. އެ އަޒުމުގަ މަސައްކަތް ކޮށްފިއްޔާ އިރާދަ ކުރެއްވިއްޔާ ހަމަ ހާސިލް ވާނެ އިނގޭތޯ ބޭނުންވާ ލަނޑުދަނޑި. އަދި ނިންމާލާ ގަޑިވެސް ޖެހި އިނގޭތޯ މިއޮތީ. ނިންމާލުމުގެ ކުރިން މި އަޅުމެންގެ ބެލުންތެރިން އަދި ވަކިން ހާއްސަކޮށް ގާފަލި ވިލިގިލީގެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖެއް އޮންނަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވަން އިނގޭތޯ މެސެޖް ހިއްސާކޮށްދެއްވުމަށް. މި އަޅުގަނޑު މި އެދެނީ ހަމަ ވިލިގިލީގެ ރައްޔިތުން މި ދަތި ހާލަތުގަ ވާހަކައަކީ ކެތްތެރިވެ އުނދަގޫ ވާނެ ގޭގަ ތިއްބަވާ. އެކަމަކުވެސް މި ދަތި ހާލަތުގަ އެކަމަށް ކެތްތެރިވެ ވިލިގިލީ ކަމާބެހޭ އިދާރާތަކުން މިދޭ އިރުޝާދުތަކަށް ފުރިހަމަ ބޯލަބާ މީގެ އެންމެ ފުރިހަމަ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ޓާސްކް ފޯސްއާ ވިލިގިލި ކައުންސިލުން މި ކުރަމުން ގެންދާ މަސައްކަތުގެ ފުރިހަމަ ނަތީޖާ ނެރެވޭނީ ތި ރައްޔިތުން. އަދި އަޅުމެން މިއަދުގެ ޝޯގަ މި ގެނެސްދެނީ ގާފަލި ވިލިގިލީގެ ރައީސް. އަޅުމެން ހަމަ މިއަދުގެ ޝޯގެ ތެރެއިން ވާހަކަ ދައްކާލީމުސް މި ގާފަލި ވިލިގިލީގެ މިހާރު ކޮވިޑް ހާލަތުވެސް ގެނެސްދީފަމުސް އަދި މި ދަނޑިވަޅުގަ ގާފަލި ވިލިގިލީގަ މި އާންމު ރައްޔިތުންގެ ސަލާމަތަކާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއް އަޅަމުން ގެންދާ ވާހަކަ ވިޝާވެސް ފާހަގަކުރެއްވި ގޮތުން ކާފިއުގެ އަމުރު އިއުލާން ކުރެވިފައިވާއިރުގަ މި އާންމު ވިޔަފާރިތަކަށް ދަތި ނުވާނެހެން ޑެލިވަރީ ކުރުމުގެ ހާއްސަ އުސޫލެއްގެ ދަށުން ވަކި މުއްދަތެއް ދެމުން ދާކަން ވެސް ވިޝާލް ފާހަގަކުރައްވައިފި. އަދި އެހެންވެސް ކުރިއަށް ރޭވިފައި އޮތް ގޮތް ވެސް މި ވަނީ ވިދާޅުވެފަ. ދެން ވިޝާލް ވެސް އަދި ވިލިގިލީ ކައުންސިލް ޖުމްލަކޮށް މި އެދޭ އެދުމަކީ ވިލިގިލީގެ ރައްޔިތުން މި ދަނޑިވަޅުގަ ޓާސްކް ފޯހާ އަދި ކައުންސިލުންނާ އަދި ކަމާގުޅުންހުރި އިދާރާތަކުން އެދޭ އިރުޝާދުތަކަށް ބޯލަބާ ވަކި ހާއްސަކޮށް ކާފިއުގެ އަމުރު ހިނގަމުން ދާއިރުގަ ކާފިއުގެ އަމުރާ އެއްގޮތަށް މި ރައްޔިތުން މި އެ ކަންކަން ތަންފީޒު ކުރަމުން ދިޔުން އަދި އަމަލު ކުރަމުން ދިޔުން. އެ ރައްޔިތުން އެގޮތަށް އެ ފިޔަވަޅުތަކަށް ބޯ ނުލަނބައިފިނަމަ މި ކުރިއަށް އޮތްތާނގަ ހަމަ އެއަށްވުރެން ދަތި ދުވަސްތަކެއް ވެސް މި ދެކުމަކީ އެކަށީގެންވާ ކަމެއް. އެ ފަރުދީ ޒިންމާ ނަންގަވައިގެން ހުރިހާ ބޭފުޅުން ވެސް މި އެ އަޅާފައިވާ ފިޔަވަޅުތަކަށް މި ބޯލެނބުން އެއީ ހުރިހާ ކައުންސިލަކު ވެސް ހަމަ ގާފަލި ކައުންސިލުން ރާއްޖޭގެ ހުރިހާ ކައުންސިލަރުން އެންމެ އެދޭ ކަމަކީ. ދެން ވިޝާލް ނިންމާލުމުގެ ކުރިން ދެއްވާނެ މެސެޖަކީ ކޮބައިތޯ ވިލިގިލީ ރައްޔިތުންނަށް؟ މި އަޅުގަނޑު ހަމަ ކުރިންވެސް ދެންނެވިން ހަމަ ކަމާބެހޭ ފަރާތުން މި ދެއްވާ އިރުޝާދުތަކަށް ހަމަ ރައްޔިތުން ހަމަ ވީހާވެސް ގިނައިން އަޅުގަނޑުމެން މި ދޭ އިރުޝާދުތަކަށް ތަބާވެ އަދި ގޭގަ ތިއްބަވާ އިނގޭތޯ. މި ހާލަތުން އަޅުގަނޑުމެން އަރައިގެން އޮތީ އެންމެންވެސް މި ދޭ އެއްބާރުލުން، މި އެންމެންވެސް މި ދޭ އެއްބާރުލުން، މީގެ ރައްޔިތުން މި ދޭ އެއްބާރުލުން ވީހާވެސް ބޮޑަށް މިހާރު ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުން ފަރާތުން އެއްބާރުލުން ލިބޭ ވާހަކަ އަޅުގަނޑު. އާދެ، ވިޝާމް، ގުޑް މޯނިން މޯލްޑިވްސްގެ ޝޯގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ ހަމަ ކޮވިޑްގެ ހާލަތުން އަރައިގެން ނުވަތަ މިންޖުވެ ކައުންސިލްގެ މަސައްކަތް ބާރު ސްޕީޑްގަ ފެށިގެން ރައްޔިތުން އެ ބޭނުންވާ ކަންކަން އޭގެ މެކްސިމަމް ވާގޮތުގަ ތަންފީޒު ކުރެވިގެން ދިޔުން އިނގޭތޯ. ޝޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، މި އަދި މި ބޮޑަށް މި ބޭނުންވަނީ މި އަދި އެއްވާހަކަ ދައްކާލަން އެބަ މި ރައީސް ޔާމީން މިނިވަން ކުރުމުގެ ވާހަކަ. މި ފުރުސަތުގަ އަޅުގަނޑު މި ދަންނަވާލަން މި ރައީސް ޔާމީނަށް، މި ރައީސް ޔާމީން މިނިވަން ކޮށްދިނުމަށް މި ސަރުކާރަށް އިނގޭތޯ. އެ ވާހަކަ އަޅުގަނޑު ބޭނުން އެބަ ފާހަގަކޮށްލަން. އެހެންވެ އެ ވާހަކަ ވެސް މި ފުރުސަތުގަ މި ޝޯ ނިމުމުގެ ކުރިން ހަމަ ދަންނަވާލީ. ދެން އަޅުގަނޑު ދުޢާއަކީ މި ހާލަތުން ވިލިގިލީ މި ހާލަތުން އަދި ރާއްޖެ މި ހާލަތުން ރާއްޖެ އަރައިގަތުމަށް މާތް ﷲ އަވަސް ޝިފާއެއް އަޅުގަނޑުމެން މި ފަސްވެފަ ހުރި ހުރިހާ ބޭފުޅުން އަވަސް ޝިފާއެއް މިންވަރު ކުރައްވާ. އަދި މި ހާލަތުން އަޅުގަނޑުމެން އަރައިގަތުމަށް ހެޔޮ ތައުފީޤު އެންމެހާ ރައްޔިތުންނަށް މިންވަރު ކުރައްވާ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން އޮތީ ރާއްޖޭގެ މިހާރު ކޮވިޑް ހާލަތު މި އެއްދުވަހުން އަނެއް ދުވަހަށް ގޯސްވަމުން ދާ އަޅުގަނޑު ހަމަ މި ފެނިގެންދަނީ ބޮޑު އަދަދުން ކޮންމެ ދުވަހަކުވެސް މި ކޮވިޑްގެ އާ ކޭސްތައް ރެކޯޑް ކުރަމުން ދާތަން. ބައިލައްކައަށް ވުރެ ގިނަ ރައްޔިތުން، ދިވެހި ރައްޔިތުން މިވަނީ ކޮވިޑް-19 ޕޮޒިޓިވް ވެފަ. އަދި އަދިވެސް އެކްޓިވް ކޭސް ގޮތުގަ 22,000ަށް ވުރެ ގިނަ ކޭސްތައް ގުނަމުން މިދަނީ. 200އަށް ވުރެ ގިނަ މީހުން މި ހޮސްޕިޓަލްތަކުގެ ކޮވިޑް ފެސިލިޓީގެ މި އެޑްމިޓް ކޮށްގެން ފަރުވާ ދެމުން ދާއިރު ބައެއް ބޭފުޅުން ވެންޓިލޭޓަރުގައި ވެސް ފަރުވާ ހޯދަމުން ދާކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ދެން މި ދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަންޖެހޭ ސިއްހީ އެހީތެރިން ނުވަތަ ނަރުހުން އަދި ޑޮކްޓަރުން ވެސް މި ދަނޑިވަޅުގަ މި އަމިއްލަ ފުރާނަ ބެލުމެއްނެތި މި ބަލި މީހުންނަށް ހިދުމަތް ކުރުމުގަ ހަމަ ގިނަ ވަގުތު ހޭދަކުރަމުން ދާއިރު ނަރުހުންނާ ސިއްހީ އެހީތެރިން ވެސް ވަރަށް ގިނަ ކަންކަން ދިމާވަމުން ދާކަން ފާހަގަކުރަން. ޑޮކްޓަރުން ވެސް ހަމަ ފާޅުގަ ވިދާޅުވޭ މިހާރުގަ ސިއްހީ އެހީތެރިން މި ތަހައްމަލު ކުރަމުން ދަނީ އެބޭފުޅުންގެ ވަޒީފާގެ ގޮތުން ނުވަތަ ދިރިއުޅުމުގަ ތަހައްމަލު ކުރާނެ މި ދަތި އުނދަގޫ ދުވަސްތަކޭ. މިކަމުގަ އާއްމު ރައްޔިތުންގެ އެއްބާރުލުން ވަރަށް ބޭނުންވާ ވާހަކަ ވެސް ހަމަ ޑޮކްޓަރުންގެ ސްޓޭޓަސްތަކަށް ބަލާލި ހަމަ ސޯޝަލް މީޑިއާއިން ފެނިގެންދޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގުޑް މޯނިން މޯލްޑިވްސް ޓީމްގެ ފަރާތުން ވެސް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދަވާ ހުރިހާ ސިއްހީ އެހީތެރިންގެ މަސައްކަތް ހަމަ ބަލައިގަނެ، އެ ބޭފުޅުން ކުރައްވަމުންދާ މަސައްކަތަށް ޝުކުރު ދަންނަވަން. އަދި ވަކިން ހާއްސަކޮށް ކޮވިޑްގެ ބަލިމަޑުކަން ތަހައްމަލް ކުރަމުންދާ ފަރާތްތަކާ އެފަދަ އާއިލާތަކަށް މި އަވަސް ޝިފާއެއް އެދެން ހަމަ މޯނިން ޓީމްގެ ފަރާތުން އެދެން. އަދި ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ ކޮވިޑްގެ މި ހާލަތު ނުވަތަ ބަލިމަޑުކަން ތަހައްމަލް ކުރަމުންދާއިރު ކަމާގުޅުން ހުރި އިދާރާތަކުން ހާއްސަކޮށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީން އަޅަމުންދާ ފިޔަވަޅުތައް އަދި ތަންފީޒު ކުރަމުންދާ ކަންކަމަށް އަދި އެ އާއްމު ރައްޔިތުންނާ ގުޅިގެން އަޅަމުންދާ ފިޔަވަޅުތައް ތަންފީޒު ކުރުމުގައި ބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަވާ އާއްމު ރައްޔިތުން އެއްބާރުލުމަކީ އެންމެ އެދެވިގެންވާ ކަމެއް ކަމުގަ ދެކެނީ. އަދި ފަރުދީ ޒިންމާ ނަންގަވައިގެން ތިމާއާ އަނެކާގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވިސްނައިގެން ހަމަ އަމިއްލަ ގޮތުން ވެސް ކުރުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ދެކެން. އަޅުގަނޑު މިއަދު ޝޯ ނިންމާލަން. ދެން އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.